ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޙައްމަދު ރިލްވާން. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށް ހަމަޖެހިފަ މިވަނީ، ރާއްޖޭގެ ތައުލީމީ ދާއިރާގަ މި އައިސްފަވާ ބަދަލުތަކާ ހާއްސަކޮށް ކޮވިޑް 19ގެ މި ހާލަތާ ގުޅިގެން އަޅުމެންނަށް ދާދި ފަހުން މި ފެނިގެން މިދިޔަ އެކަޑަމިކް ކަލަންޑަރ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މިވަނީ ގެންނަވާފަ. އެހެންކަމުން ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް އަޅުމެން މި ފަހަރު މި ހާއްސަކޮށްލަނީ އެކަޑަމިކް ކަލަންޑަރ މި ގެނެސްފަވާ ބަދަލުތަކާ އަދި ހަމައެހެންމެ މި ހާލަތުގަ ރާއްޖޭގެ ތައުލީމީ ދާއިރާގަ މި ކުރެވެމުންދާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ ބޭނުންތެރި މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާކޮށްލުމަށްޓަކާ. އެހެންނަމަވެސް ޕްރޮގްރާމާގަ އަޅުމެން ކުރިއަށްދާނީ އާދައިގެ މަތިން އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. އެ ޖައުފަރު ގޯތި ނާފިޒުގެ ޕެކެޓުގެ ތަން ހުޅުވާފަ، ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ، އަދި ވަހިއްތަމެން ގޯތި ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ، އަހަރުމެން ގޯތި ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމް ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓު 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމް ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ. އާދެ، ދެން ފަހަރު ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ފެށުމުގައި އަޅުން ފާހަގަކޮށްލި ގޮތަށް ރާއްޖެ މިއަދުގެ މި ފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ، އެކަޑަމިކް ކަލަންޑަރ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ދާދި ފަހުން މި ގެންނެވި ބަދަލުތަކާ އަދި ހަމައެހެންމެ އެ މިނިސްޓްރީގެ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން. މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހިއްސާ ކޮށްލުމަށްޓަކާ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ދެ ބޭފުޅަކު މި ފަހަރުގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން، މި ފަހަރުގެ ޕްރޮގްރާމްގަ މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހިއްސާ ކޮށްލުމަށްޓަކާ މި ބައިވެރިވަނީ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ މުޙައްމަދު އިޙްސާން. އަދި އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ސީނިއާ ޕޮލިސީ ޑިރެކްޓަރ މޫސާ އާދަމް. މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގައި އަހާލާ ހިތްވަނީ ހަމަ މި މަހުގެ 13 ވަނަ ދުވަހު އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން މިވަނީ އެކަޑަމިކް ކަލަންޑަރ ރިވައިޒް ކުރުމަށްފަހު ބަދަލުތަކާއެކު އާންމު ކުރައްވާފަ. ފުރަތަމަ ސުވާލެއްގެ ގޮތުން ވެސް ހަމަ މި ކޯވިޑް 19އާއެކު އެންމެ ބޮޑެތި ބަދަލުތަކެއް އައި އެއް ދާއިރާގެ ގޮތުގަ އަޅުމެންނަށް މި ތައުލީމީ ދާއިރާ ހާއްސަކޮށް ތައުލީމު ފޯރުކޮށްދޭ ނިޒާމަށް ގޮތްތަކަށް މިވަނީ ހަމަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ. އޭގެ ތެރެއިން އަނެއްކާވެސް ހަމަ އިތުރުވި ބޮޅެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފެނިގެން މިދިޔައީ އެކަޑަމިކް ކަލަންޑަރ މި އައި ބަދަލުތައް. ކޮންމެސް ވަރަކަށް މި ބަދަލުތައް މި ގެނެވުނު ގޮތްތަކާ އަދި ހަމައެހެންމެ މި އައިސްފަ ހުރި ބަދަލުތައް ކޮންމެސް ވަރަކަށް އަޅުމެންގެ ބެލުންތެރިންނަށް ހިއްސާކޮށްލެވިދާނެތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. މި އެނގިވަޑައިގަންނަވާނެ ކޮވިޑް 19 މިވަނީ މުޅި ދުނިޔެއަށް ކުރިމަތިވި ބޮޑު ކާރިސާއަކަށް ވެފަ. އަޅުގަނޑުމެން އަދިވެސް ހަމަ މިތިބީ ކާރިސާގެ ވަގުތުގަ. އަޅުގަނޑުމެން ގުނަމުން މި ގެންދާ ދުވަސްތަކުގަ އަޅުގަނޑުމެންގެ އިންތިޒާރަކަށް ވެފަ މިއޮތީ ކޮންއިރަކުން ބާއޭ އަޅުގަނޑުމެންނަށް އާންމު ހާލަތަކަށް ރުޖޫޢަވެވި، އާންމުކޮށް ސްކޫލް މަދަރުސާތަކުގަ އަޅުގަނޑުމެން ދަރިވަރުންނާ އެކީގަ އެ ހިތްގައިމު ވަގުތުތައް ހޭދަކުރުމުގެ ފުރުސަތު އަނެއްކާ އަލުން އަޅުގަނޑުމެންނަށް ލިބޭނީ. ދެން އެނގިވަޑައިގަންނަވާނެ ކޮވިޑް 19ގެ މި ހާލަތު އަޅުގަނޑުމެންނާ ކުރިމަތިވި އިރު، އަޅުގަނޑުމެން ވާނީ މި އަހަރުގެ ފުރަތަމަ ޓާމުގެ މިޑް ޓާމް ބްރޭކަށް އަޅުގަނޑުމެން ކިޔެވުން މެދުކަނޑާލާ ހާލަތު ގޯސްވި އިރު. ދެން 15 މާޗުގަ އަޅުގަނޑުމެން ހުޅުވަން އޮތް އޮތުމަށްފަހު، އޮތް އޮތުން އަޅުގަނޑުމެން މި އެހެން ވިސްނުމަކަށް ބަދަލުކުރީ ސްކޫލްތައް ނުހުޅުވާ ކުރިއަށް ދިޔުމަށް. ދެން އެއާއެކީގަ ވެސް އަޅުގަނޑުމެން ކިޔަވައިދިނުން ހަމަ އެކި އެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން ކުރިއަށް ގެންދަމުން މިއައީ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން އާންމު ހާލަތުގަ ދަރިވަރުންނާ ހަމަޔަށް ދަރިވަރުންނަށް އަޅުގަނޑުމެން ފޯރުކޮށްދޭ ތައުލީމު ފޯރުކޮށްދިނުމަށްޓަކާ މިވަނީ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވެފަ. އަޅުގަނޑުމެން އާންމު ހާލަތުގަ ދަރިވަރުންނާ ހަމަޔަށް ފޯރުކޮށްދޭ ފިލާވަޅުތައް އެ އާންމު ހާލަތުގަ ފޯރުކޮށްދޭ ގޮތަށް އެ މިންވަރަށް ފޯރުކޮށް ނުދެވޭ ކަމަށްޓަކާ އަޅުގަނޑުމެން ދަރިވަރުންގެ ކިބާގަ ދަރިވަރުން މިހާރު އެ ތިބި އުނގެނުމުގެ ހަރުފަތުގަ ދަރިވަރުންނާ ހަމަޔަށް ފޯރުކޮށްދޭން ޖެހޭ މުހިއްމު މި ހުނަރުތަކާ ގާބިލިއްޔަތުތައް ދަރިވަރުންގެ ކިބާގަ އަށަގެންނެވުމަށް ބޭނުންވާ ކަންކަން އަށަގެންނެވުމަށް ހުރަސްތަކެއް ކުރިމަތިވެފަ މިވަނީ. އެހެންވީމަ، ތައުލީމީ މަރުހަލާގެ ދެން އޮތް މަރުހަލާއަށް ދަރިވަރުން ދިޔުމަށްޓަކާ ބޭނުންވާ ހުނަރުތައް ތަރައްގީ ކުރުމަށް ދަރިވަރުންނަށް އިތުރު ވަގުތު ވެސް އެބަ ބޭނުންވޭ. އިތުރު މި ހަކަތަ އެބަ ބޭނުންވޭ، އިތުރު މި ރޭވުންތެރިކަމެއް އެބަ ބޭނުންވޭ، އިތުރު ކަންކަން އެބަ ބޭނުންވޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ނިންމީ މި އަހަރުގެ ދިރާސީ ކަލަންޑަރު އަޅުގަނޑުމެން އަންނަ އަހަރުގެ ޖޫން މަހާ ހަމަޔަށް އަޅުގަނޑުމެން ދަމާލާނީ. އެހެންވީމަ ޖެނުއަރީ މަހުގެ 12 ވަނަ ދުވަހު ފެށިގެން ކުރިއަށް މިދާ މި އަހަރުގެ ދިރާސީ އަހަރުގެ ފުރަތަމަ ޓާމް އަޅުގަނޑުމެން މި ނިންމަނީ މި އަހަރުގެ ޑިސެމްބަރު މަހުގެ 3 ވަނަ ދުވަހާ ހަމަޔަށް ކުރިއަށް ދާނެ ކަމަށް. އެހެންވީމަ ނޮވެމްބަރު މަހުގެ 8 ވަނަ ދުވަހުން ފެށިގެން ނޮވެމްބަރު މަހުގެ 26 ވަނަ ދުވަހާ ހަމަޔަށް ކުރިއަށް ދާނީ މި އިމްތިޙާނުތައް. އިނގޭތޯ؟ އެކި އެކި ގްރޭޑްތަކުގެ އިމްތިޙާނުތައް. އެހެން ނަމަވެސް، ގްރޭޑް 10ގެ ކުދިންގެ އިމްތިޙާނު އޮކްޓޯބަރު މަހުގެ 11 ވަނަ ދުވަހު ފެށިގެން ކުރިއަށް ދާނެ. އެހެން ގްރޭޑްތަކުގެ އިމްތިޙާނުތައް ނޮވެމްބަރު މަހުގެ 8 ވަނަ ދުވަހުން ފެށިގެން 26 ވަނަ ދުވަހާ ހަމަޔަށް ކުރިއަށް ދާނެ. އެއަށްފަހު ޑިސެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު ރިޕޯޓް ފޮތް ދިނުމަށްފަހު އަޅުގަނޑުމެން ސްކޫލްތައް ބަންދު ކުރާ ގޮތަށް މިހާރު މި ހަމަޖެހިފަ މިއޮތީ. ދެން އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް ވީހާވެސް އަވަހަކަށް ހަމަ އާއްމު ހާލަތަކަށް ރުޖޫޢަވެވި، އަދި މާލޭ ސަރަހައްދު ސްކޫލްތައް ވެސް އަޅުގަނޑުމެންނަށް ފިޒިކަލީ ކުދިންނަށް ސްކޫލަށް ހާޒިރުވެވި، ކިޔަވައިދޭން ވަރަށް އަވަހަށް ފެށޭނެ ކަމަށް. ދެން ޖެނުއަރީ މަހުގެ 10 ވަނަ ދުވަހު އެއަށްފަހު ދެވަނަ ޓާމު ފެށިގެން ދާނީ އެއީ 2021 ވަނަ އަހަރުގެ. ދެން އެއަށްފަހު އަނެއްކާވެސް ހަމަ ކިޔެވުން ކުރިއަށް ގޮސް، ޖޫން މަހުގެ 24 ވަނަ ދުވަހަކީ މި ދެވަނަ ޓާމްގެ ރިޕޯޓް ފޮތް ދިނުމަށްފަހު ސްކޫލް ބަންދުވާ ދުވަސް. ދެން ޖުލައި މަހާ އެއްކޮށް އަދި އޮގަސްޓް މަހުގެ ބަޔަކާ އެކީގަ އެކުދިންނަށް އެނުއަލް ހޮލިޑޭ ލިބުމަށްފަހު އޮގަސްޓް މަހުގެ 10 ވަނަ ދުވަހު އަޅުގަނޑުމެން އަލުން ސްކޫލްތައް ހުޅުވާ ގޮތަށް. މައިގަނޑު ގޮތެއްގަ އެކަޑަމިކް ކަލަންޑަރއަށް އަޅުގަނޑުމެންނަށް މި ގެނެވުނު ބަދަލުތަކަކީ މީ. މީގެ ކުރިން އަޅުގަނޑުމެން އިޢުލާނު ކޮށްފަވާ އެކަޑަމިކް ކަލަންޑަރގަ ވެސް އޮންނާނެ ޑިސެމްބަރު މަހާ ޖެނުއަރީ މަހާ އެކީގަ ހަމަ ބޮޑު ބަންދެއް. އެ ބަންދަކަށް އަޅުގަނޑުމެން ބަދަލެއް ނުގެންނަ. އެ ބަންދު މިހާރު ހަމަ ކުރިން ވެސް އޮތް ގޮތަށް ހަމަ އޮންނާނެ. އެހެންނަމަވެސް ފުރަތަމަ ޓާމު ޑިސެމްބަރު މަހުގެ 3 ވަނަ ދުވަހާ ހަމަޔަށް ދިގު ދެމިގެން ދާނެ. އަދި އެއަށްފަހު ދެވަނަ ޓާމް ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް ޖެނުއަރީ މަހުގެ 10 ވަނަ ދުވަހުން ފެށިގެން ޖޫން މަހުގެ 24 ވަނަ ދުވަހާ ހަމަޔަށް ކުރިއަށް ދާނެ. ދެން އެ ޖޫން މަހުގެ 24 ވަނަ ދުވަހު ރިޕޯޓް ފޮތް ދީ ސްކޫލްތައް ބަންދު ކުރާއިރު އޭގެ ދުވަސްކޮޅެއް ކުރިން ކުދިންގެ ފައިނަލް އިމްތިޙާނު ވެސް ހަމަ ކުރިއަށް ދާނެ. އެއީ ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން އެކަޑަމިކް ކަލަންޑަރަށް މި ގެނެވުނު ބަދަލުތަކަކީ. ކޮންމެސް ވަރަކަށް ހިއްސާ ކުރައްވައިފި މި ތާރީޚުތައް ދެއްތޯ. ދެން އަޅުގަނޑު އަހާލާ ހިތްވަނީ މި ބަދަލުތައް ގެނެވުމުގަ ޚާއްޞަކޮށް މި ތާރީޚުތައް މުއްދަތުތައް ކަނޑައެޅުމުގަ މިނިސްޓްރީގެ ފަރާތުން ކޮންކަހަލަ ކަންކަމަކަށްތޯ ތިބޭފުޅުން ބޮޑަށް ރިޢާޔަތް ކުރެއްވީ؟ ތެންކް ޔޫ އިނގޭތޯ. މި ދެންމެ ހަމަ އިޙްސާން އެ ފާހަގަކުރެއްވި މި ޖުމްލަ މައިގަނޑު ބަދަލު އިނގޭތޯ. ހަމަ މި އަނެއް ކުރުކޮށް ދަންނަވާލާ ކަމުގަ ވެއްޖެއްޔާމު 2020 ވަނަ އަހަރުގެ އެކަޑަމިކް ކަލަންޑަރ ދެމިގެން މިދަނީ މި އަންނަ އަހަރުގެ 2021 ވަނަ އަހަރުގެ ޖޫން 26އާ ހަމަޔަށް. ދެން މި ބަދަލުތައް ގެނައުމުގެ ޑޭޓުތައް ކަނޑައެޅުމުގަ އަޅުމެން ހަމަ ތަފާތު މަރުހަލާތަކުގަ އަޅުމެން ވާނީ ޕްރިންސިޕަލުންނާ އަދި ކަމާ އަޅުމެންގެ އެސްއެމްޓީގެ ބޭފުޅުންނާ ހަމަ ކަމާ ގުޅުންހުރި ހަމަ ޓީޗަރުންގެ ފަރާތުންނާ މި އެންމެ ބޭފުޅުންގެ ފަރާތުން އަޅުމެން މަޝްވަރާ ކުރުމަށް ފަހު، މި އަދި ހަމަ އެހެންމެ މި ކެމްބްރިޖާ އަދި އެނޫން ވެސް އެގްޒާމްތައް ކޮންޑަކްޓް ކުރައްވާ ގުޅުންހުރި ފަރާތްތަކާ މަޝްވަރާ ކުރެވި ޑޭޓްތައް ފައިނަލް ކުރެވިފަ މިވަނީ. ދެން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން އެއްކަމަކަށް އަޅުމެން މި ކުރީގަ ހަމަ 2020 ވަނަ އަހަރާ ހިސާބަށް އަޅުމެން އެކަޑަމިކް ކަލަންޑާގަ މި ދުވަސްތަކަކަށް މި މާ ބޮޑެތި ބަދަލުތަކެއް އައިސް ނެތްކަން ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. ދެން ކޯވިޑް 19އާއެކު ހަމަ ވަރަށް ދިގު މުއްދަތެއް މި ސްކޫލްތައް ބަންދު ކުރެވިގެން ވެސް މިދިޔަ. އަދި ހަމަ އެހެންމެ ހަމަ ދަރިވަރުންގެ ކިޔެވުމަށް ވެސް ބޮޑެތި އަސަރުތަކެއް ކޮށް، ކިޔަވައިދިނުމުގެ ވައްޓަފާޅިއަށް ހަމަ މިނިސްޓްރީގެ ފަރާތުން ވަނީ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަވާފަ. މިއާއެކު އަޅުގަނޑަށް ޔަގީން ހަމަ މި ކިޔަވައިދިނުމުގަ ތިބޭފުޅުން މި ގެންގުޅުއްވާ އުސޫލުތައް ވެސް މިހާރަށްވުރެން ހަރުދަނާ ކުރެވި، ހުރިހާ ކުދިން ޝާމިލް ވެގެން ހުރިހާ ކުދިންނަށް ވެސް ބައިވެރިވެވޭ ނިޒާމެއްގެ ތެރެއިން ތައުލީމް ފޯރުކޮށްދިނުމަކީ މީ ވަރަށް މުހިއްމު ސިޔާސަތަކަށް ވެގެން ދާނެ. ދެން އަޅުމެންނަށް މި ފުރަބަންދުގެ ތެރޭގަސް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ އެއްކަމެއް މި ހާއްސަކޮށް މި ކިޔަވައިދިނުމުގެ ވައްޓަފާޅިއަށް މި ގެނައި ބަދަލުތައް. މިހާރުގެ ޓެކްނޮލޮޖީގެ އީޖާދީ ވަސީލަތްތައް ބޭނުންކުރައްވައިގެން ޓެކްނޮލޮޖީއާ ވަރަށް ރައްޓެހި ނިޒާމެއްގެ ތެރެއިން މި ހިދުމަތް ވެސް ފޯރުކޮށްދެވެމުންދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިއައީ. މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ފުރަބަންދުގެ މުއްދަތުގެ ތެރޭގަ ރާއްޖޭގެ މި ކިޔަވައިދިނުމުގެ ވައްޓަފާޅިއަށް މިއައި ބަދަލު، މިއާއެކު ކުދިންގެ ކިޔެވުމުގެ ފެންވަރަށް ކިހާވަރެއްގެ އަސަރުތަކެއް ކޮށްފިތޯއޭ، އެކަންކަމާ ގުޅޭ އެއްވެސް ކަހަލަ ދިރާސާއެއް ނުވަތަ ހޯދުންތަކެއް މިނިސްޓްރީގެ ފަރާތުން ހޯދިފަތޯއޭ ވަނީ؟ ކޮން ކަހަލަ ބަދަލުތަކެއްތޯއޭ، ކޮން ކަހަލަ އަސަރުތަކެއްތޯއޭ ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ވެސް ދަރިވަރުންނަށް ޚާއްޞަކޮށް މި ހާލަތުގެ ތެރެއިން މި އައިސްފަ މިވަނީ؟ އަޅުގަނޑު ހަމަ ދެބޭފުޅުން ވެސް ފުރުސަތު އަރުވާނަން އިނގޭތޯ. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި އެއްކަމެއް އަދި މި ދެންމެ ތި ފާހަގަކުރެއްވި ސުވާލަށް ދިޔުމުގެ ކުރިން އެކަޑަމިކް ކަލަންޑަރާ ގުޅޭ ގޮތުން ބައެއް ބޭފުޅުން މިހާރު ކުރައްވަމުން ގެންދަވާ ސުވާލެއް. ކީއްވެގެންތޯ އެ ގްރޭޑް 10ގެ ކުދިންގެ އިމްތިހާނު ތަންކޮޅެއް އަވަސް މި ކުރީ؟ ދެން އެނގިވަޑައިގަންނަވާނެ މިހާރު އަޅުގަނޑުމެން ހަމަޖައްސާފަ މި އޮތް ގޮތުން، މި ގޮތުން، ގްރޭޑް 10ގެ ކުދިންގެ ފަހު އިމްތިހާނު، އެ ކުދިންގެ އޯ ލެވެލް އިމްތިހާނު މިއޮތީ މި އަންނަ އަހަރުގެ ޖޫން މަހު. އެހެންވީމަ، އެ ކުދިންގެ އެ އިމްތިހާނުގެ އެޕްލިކޭޝަން ޕްރޮސެސްއަކީ އެއީ ފުދޭވަރަކަށް ދިގު ޕްރޮސެސްއެއް، ވަރަށް ދިގު ހަރުފަތްތަކެއް ގިރާކޮށްފަ އެ ކުދިންގެ އެޕްލިކޭޝަންގެ ކަންކަން ނިމެނީ، އިމްތިހާނުގެ އެޕްލިކޭޝަންގެ ކަންކަން. އެހެންވީމަ އެކަމަށްޓަކާ ބޭނުންވޭ އެބަ އެ ކުދިންގެ މި ފަހުގެ ތާރީހުގައި ކުދިންނަށް ހެދިފަވާ އިމްތިހާނެއްގެ ނަތީޖާވެސް އެ ސަރުކާރުން އެ ކުދިންނަށް ފީ ދައްކާ ދިނުމުގަ އަޅުގަނޑުމެން ބަލާ މިންގަނޑުތަކެއް އެބަ ހުރޭ. އެހެންވީމަ އެ މިންގަނޑުތައް ބެލުމަށްޓަކާ ކުދިންގެ ނަތީޖާއެއް އެބަ ބޭނުންވޭ. އެހެންވީމަ އެ ނަތީޖާ ހޯދުމަށްޓަކާ އެ ކުދިން އެބަ ޖެހޭ އިމްތިހާނެއް ހަދަން. އެހެންވީމަ މި އަހަރުގެ ސްކޫލް ބަންދުވުމުގެ ކުރިން އެ ކުދިންގެ ނަން އިމްތިހާނު ހެދި އަދި އެޕްލިކޭޝަންގެ ކަންކަން ނިމުން އެއީ މިވަގުތަށް އަޅުގަނޑުމެން ޓާގެޓް ކޮށްފައި ކަމަކަށް ވާތީވެ. އެހެންވީމަ އެ އިމްތިހާނު ހަދާފަ އަދި އޭގެ ނަތީޖާގެ މައްޗަށް ބެލުމަށްފަހު އެޕްލިކޭޝަންގެ ޕްރޮސެސް ވެސް ނިންމުމަށް ވަގުތު ލާފަ އަޅުގަނޑުމެން ގްރޭޑް 10ގެ ކުދިންގެ އިމްތިހާނު ތަންކޮޅެއް އަވަހަށް އެ އޮކްޓޯބަރު މަހުގެ 11 ވަނަ ދުވަހު ފަށާ ގޮތަށް މިހާރު ތާވަލު ކުރެވިފަ މިއޮތީ. އެކަން ފާހަގަކޮށްލާނަން. ދެން އެނގިވަޑައިގަންނަވާނެ މި ދެންމެ ތި ކުރެއްވި ސުވާލާ އެކީގަ އަޅުގަނޑު ދަންނަވާލާނީ، ދުނިޔެއަށް ކުރިމަތިވެފަ މިއޮތް މި ޕެންޑެމިކްގެ ސަބަބުން، ކުރިއަށް މި ދިމާވެފަ މިއޮތް ކާރިސާގެ ސަބަބުން، ދުނިޔޭގެ އެކި އެކި ގައުމުތަކުގަ ދިރިއުޅޭ އެކި އެކި ދަރިވަރުންނަށް ވަރަށް ބޮޑެތި އަސަރުތައް އެބަ ކުރޭ. ދުނިޔޭގެ އެތައް ގައުމެއްގެ އެތައް ދަރިވަރުންނެއް ސްކޫލަށް ނުދެވިފަ، ސްކޫލް ތައުލީމުން މަހުރޫމްވެފަ އެބަތިބި. ތައުލީމު ހާސިލް ކުރާ އެތަކެއް ދަރިވަރުންނެއް އެތަކެއް ބޮޑެތި އަސަރުތަކެއް އެބަ ކުރޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ވެސް އަޅުގަނޑުމެން މިގޮތަށް ތައުލީމުގެ ކަންކަން އަދި ކުރިއަށް ގެންދިޔަ ކަމުގަ ވިޔަސް ވެސް އަޅުގަނޑުމެން ކަންބޮޑުވާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މި އެންމެ ބޮޑު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ދަރިވަރުންނަށް ސްކޫލަށް ހާޒިރު ނުވެވި، މުދައްރިސުންނާ ފޭސް ޓު ފޭސް ބައްދަލު ނުކުރެވި، އަޅުގަނޑުމެންނަށް އެ ދަރިވަރުންގެ މޫނުތައް ނުފެނި، ދަރިވަރުންނާ އެކީގަ އެ އަޅުގަނޑުމެން މީގެ ކުރިން ހޭދަކުރި ވަގުތުތައް ހޭދަ ނުކުރެވި، ދިގު މުއްދަތެއް ދާތީވެ. އެނގިވަޑައިގަންނަވާނެ މާޗް މަހުގެ 5 ވަނަ ދުވަހުން ފެށިގެން މިދަނީ މިކަހަލަ ގޮތަކަށް މި އަޅުގަނޑުމެންނަށް މި އަތޮޅު ތެރޭގަ ވެސް އަދި މާލޭގަ ވެސް ބައެއް ގްރޭޑްތަކަށް އަޅުގަނޑުމެން ކިޔަވައިދިނުން އަދި ފެށިގެން ކުރިއަށް ދިޔަ ކަމުގަ ވިޔަސް ވެސް ކުދިންނާ އެކީގަ ހޭދަކޮށްލަން އަޅުގަނޑުމެންނަށް މި ލިބެނީ ވަރަށް މަދު ވަގުތުކޮޅެއް. ދެން ކިޔެވުމުގެ އާދަ، ކިޔެވުމުގަ އެކުދިން ގެންގުޅޭ އުކުޅުތައް، ކިޔެވުމުގަ އެކުދިން، ތައުލީމް ހާސިލް ކުރުމުގަ އެކުދިންގެ ކިބާގަ އަޅުގަނޑުމެން އަށަގަންނަވަން ބޭނުންވާ ސިފަތަކަކީ ވަރަށް ދިގު މުއްދަތެއްގަ ވަރަށް ގިނަ ގޮތްގޮތަށް މަސައްކަތްކޮށްގެން އެކުދިންގެ ކިބާގަ އަށަގަންނަވަމުން ގެންދާ ސިފަތަކެއް. އެހެންވީމަ އެ ސިފަތައް އަށަގެންނެވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ވަގުތު ނުލިބޭ ކަން، ދަރިވަރުންނާ އެކީގަ ހޭދަކުރަން ވަގުތު ނުލިބޭ ކަން އެއީ މިވަގުތު އަޅުގަނޑުމެންނަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ. ދެން ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ޓެކްނޮލޮޖީގެ ތަފާތު އެކި އެކި ވަސީލަތްތައް މެދުވެރިކޮށް، އަޅުގަނޑުމެން ދަރިވަރުންނަށް ފިލާވަޅުތައް ފޯރުކޮށްދިނުމުގެ އަމަލީ މަސައްކަތްތައް އަޅުގަނޑުމެންގެ މުދައްރިސުންނާ އަދި ޕްރިންސިޕަލުންނާ އަދި ތައުލީމީ ދާއިރާގެ އެކި އެކި ފަރާތްތަކުން ގުޅިގެން ނުހަނު ބުރަކޮށް ކުރައްވަމުން ދިޔަ ކަމުގަ ވިޔަސް ވެސް، މިކަމުގަ އަޅުގަނޑުމެންގެ ހަމަ ކަންބޮޑުވުންތަކެއް ވެސް އެބަ ހުރި. އެހެންނަމަވެސް، މި ފުރުސަތުގަ އަދިވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި ޓެލިކްލާހުގެ ފިލާވަޅުތައް ތައްޔާރު ކުރުމާ އަދި ގޫގުލް ކްލާސްރޫމް މެދުވެރިކޮށް ދަރިވަރުންނާ ހަމަޔަށް ފިލާވަޅުތައް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ މުދައްރިސުންނާ އަދި ޕްރިންސިޕަލުންނާ އަދި ތައުލީމީ ދާއިރާގެ އެކި އެކި ފަރާތްތައް ރެޔާ ދުވާލު އެ ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތަކީ ހަމަ އަގު ނުކުރެވޭނެ މަސައްކަތެކޭ. އެހެންވީމަ އެކަމަށްޓަކާ އެ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި މި މަސައްކަތްތަކުގަ އަޅުގަނޑުމެންގެ ދަރިވަރުންގެ ބެލެނިވެރިން ނުހަނު ބޮޑު އެއްބާރުލުމެއް އަޅުގަނޑުމެންނަށް ދެއްވަމުން އެބަ ގެންދަވާ. ދެން މި ގެއްލިގެން ދިޔަ ބައި މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެންގެ ދަރިވަރުންގެ ތައުލީމީ ހަޔާތުން މި ބޮޑު ބައެއް އެބަ ގެއްލިގެންދޭ. އެބަ އަލުން ދަރިވަރުންނަށް ހޯދާ ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން އެކަމުގަ މި ދުނިޔޭގެ އެކި އެކި ކަންކޮޅުތަކުގަ އެކި އެކި ތަޖުރިބާކާރު ބޭބޭފުޅުން ދައްކަވާ ވާހަކަތައް އަޅުގަނޑުމެން އެބަ އަޑުއަހަން. އެކި އެކި ފޯރަމްތަކުގަ އެބަ ބައިވެރިވަން. އެކި އެކި ޖަލްސާތައް، އެކި އެކި މަޝްވަރާތައް އަޅުގަނޑުމެންގެ މުދައްރިސުންނާ އަދި ޕްރިންސިޕަލުންނާ އެކީގަސް އަޅުގަނޑުމެން އެބަ ބާއްވަމުން ގެންދަން. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރުވެސް މަސައްކަތް ކުރަމުން މި ގެންދަނީ ކޮވިޑްގެ ހާލަތު އަޅުގަނޑުމެން އާއްމު ހާލަތަކަށް ރުޖޫޢަވާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ގެއްލިގެން މިދިޔަ ބައި އަލުން އަނބުރާ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ. އެހެންވީމަ އެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ގެނެވުނު ބަދަލެއް މި އެކަޑަމިކް ކަލަންޑަރަށް އަޅުގަނޑުމެން މި ގެނަ ބަދަލަކީ ވެސް. އަދި މިނޫނަސް ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ ދިމަދިމާލުން އަޅުގަނޑުމެން ވިސްނާ ވަރަށް ގިނަ ބަދަލުތައް މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމަށް އަދިވެސް ހަމަ ގެންނަން އެބަ ހުރި. އެއީ މި ގެއްލިގެން ދިޔަ ބައި އަލުން ދަރިވަރުންނަށް ހޯދާ ދިނުމަކީ، ދަރިވަރުންގެ ތައުލީމުގެ ދެން އޮތް ހަރުފަތާ ހަމަޔަށް ދަރިވަރުން ދިޔުމުގެ ކުރިން ދަރިވަރުންގެ ކިބާގަ އަށަގަންނަވަން ޖެހޭ، ކޮންމެހެން އަށަގަންނަވަން ޖެހޭ މުހިއްމު ހުނަރުތައް އަށަގެންނެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ކުރަން ހުރި ހުރިހާ މަސައްކަތްތަކެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިނިސްޓްރީގެ ފަރާތުން ކުރައްވަމުން ގެންދަވާނެ. މޫސާ. ދަރިވަރުންނަށް އަޅުމެންނަށް މީގެ މި ލާނިންނަށް މި އައި ލޮސް ނުވަތަ މި ކިޔެވުމުގެ އެ ދުވަސްތައް ގެއްލުމުގެ ސަބަބުން އެކަމުން ކުރާނެ އަސަރު ކުޑަކުރުމަށްޓަކާ ގެނައުނު މި ބަދަލު. މި ބަދަލުގެ ސަބަބުން އަޅުގަނޑު ހަމަ ކުރުގޮތަކަށް ދަންނަވާލަން. ގާތްގަނޑަކަށް ދަންނަވާ ކަމުގަ ވެއްޖިއްޔާމު، އާއްމު ގޮތެއްގަ އެކަޑަމިކް ކަލަންޑަރެއްގަ މި އުޅެނީ މި ދެ ޓާމް، އެ ދެ ޓާމްގެ އެއްކޮށް ޖުމްލަ އަދަދު މި އެކަޑަމިކް ކަލަންޑަރސްތަކުގެ އާއްމު ގޮތެއްގަ އެކި އަހަރުތަކުގެ އެވްރެޖް ބަލާ ކަމުގަ ވެއްޖިއްޔާމު ގާތްގަނޑަކަށް 200އެއްހާ ދުވަސް މި އުޅެނީ. އެހެންނަމަވެސް މިއަހަރުގެ މި އެކަޑަމިކް ކަލަންޑަރ މި ގެނައުނު ބަދަލާ ގުޅިގެން 100އެއްހާ ދުވަސް އިތުރުވެ މިވަނީ. އަޅުގަނޑު ހަމަ ސީދާ އަދަދު ދަންނަވާ ކަމުގަ ވެއްޖިއްޔާމު މި އިތުރު ކުރެވުނު ބަޔާ އެއްކޮށް 311 ދުވަސް މިއަހަރުގެ މި އެކަޑަމިކް ކަލަންޑަރ މި އައީ. ދެން ކުރިން ފާހަގަކުރެއްވިހެން މި ޕެންޑެމިކާ ގުޅިގެން ނުވަތަ މި ބަލިމަޑުކަމާ ގުޅިގެން އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ކިހާ ބޮޑެތި އަސަރުތަކެއް ކޮށްފިތޯ؟ މި ސުވާލުގެ ޖަވާބަކީ އެހާ ފަސޭހައިން އަޅުގަނޑަށް ދޭން ފަސޭހަ ޖަވާބެއް ނޫން. އެހެން ނަމަވެސް އެނގިވަޑައިގަންނަވާނެ ދެންމެ އިޙްސާން ފާހަގަކުރެއްވިހެން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ތަފާތު ރިޕޯޓްތަކުގަ 200 މިލިއަން، 150 މިލިއަން ނުވަތަ އަދި އެކި ރިޕޯޓްތަކުގަ އެކި އަދަދަށް ހަމަ އެކި ގައުމުތަކުގަ ހަމަ ވަރަށް ގިނަ ކުދިންގެ ކިޔެވުމަށް މިކަމުގެ ސަބަބުން ކުރި މި އިމްޕެކްޓް ނުވަތަ އަސަރުގެ ވާހަކަ ދެކެވެމުން ދާއިރުގަ މިކަންކަން ކުޑަކުރުމަށްޓަކާ ހަމަ ދުނިޔޭގެ ހުރިހާ ގައުމުތަކުގަވެސް މައިގަނޑު ގޮތެއްގަ މިއޮތީ މައިގަނޑު ދެ ޗެލެންޖެއް ނުވަތަ ތިން ޗެލެންޖެއް ގޮތުގަ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ. އެއްކަމަކަށް ދެންމެ ހަމަ ސުވާލުގަ ފާހަގަކުރެއްވި ހުރިހާ ކުދިން ޝާމިލް ކޮށްގެން ކިޔެވޭނެ ކަން ކަށަވަރު ކުރުން. އިނގޭތޯ؟ ދެން އަޅުމެން ނަގަމުން މިގެންދާ މި ހުރިހާ މެޝަމަންޓްތަކެއް ނުވަތަ އަޅަމުން މިގެންދާ ހުރިހާ ފިޔަވަޅުތަކަކީވެސް މިކަންކަން ކަށަވަރު ކުރުމަށްޓަކާ މި އަޅަމުން ގެންދާ ފިޔަވަޅުތައް. ކޮންމެ ކުއްޖަކަށްވެސް މި އެކި އެކި ވަސީލަތްތައް މެދުވެރިކޮށް މި ފޯރާކަން ކަށަވަރު ކުރުން. އަދި ހަމަ އެއާއެކު ދުރުގަ ތިބެގެން ދަރިވަރުންނަށް ތައުލީމު ފޯރުކޮށްދެމުން ދާ އިރުގަ، ތައުލީމު އޭގެ ޒާތުގަ ނުވަތަ ލާނިން އޮކާވާކަން ޔަގީން ކުރުން. މިވެސް ހަމަ ވަރަށް ބޮޑު ޗެލެންޖެއް، ގޮންޖެހުން. އިނގޭތޯ؟ އަޅުގަނޑު ކުރިން ދެންނެވިހެން މިކަންކަން މި މިޓިގޭޓް ކުރުމަށްޓަކާ ނުވަތަ މީގެން ލިބޭ ގެއްލުމުގެ އަސަރު ކުޑަކުރުމަށްޓަކާ މި މައިގަނޑު ގޮތުގަ ދެން އަޅުގަނޑުމެން މިހާރު ކިޔަވަމުން މި ތިން މޯޑަކަށް ނުވަތަ ތިން ވައްތަރަކަށް މި ޓެލެ ކްލާސްތަކާ އަދި ފޭސް ޓު ފޭސްއާ އޮންލައިން ކޮށް. އެހެންވީމަ މި ކުރެވޭ މި މަސައްކަތްތަކަކީ އަޅުގަނޑު ކުރިން ފާހަގަކުރެއްވިހެން ހަމަ ހުރިހާ ކުދިން ޝާމިލްކޮށްގެން ނުވަތަ އެއްވެސް ކުއްޖަކު ބާކީ ނުކޮށް އެ ދެވޭން މި ކިޔަވައިދިނުން ކުރިއަށް ގެންދެވޭނެ ގޮތަށް. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މި ގެނެވުނު ބަދަލާ ގުޅިގެން އަދިވެސް ހަމަ ވަރަށް މިއާ ގުޅުންހުރި ބަދަލުތަކެއް އަޅުމެން މި ބެލެނިވެރިންނަށް ހަމަ މި ބަދަލާ ގުޅިގެން މިސާލަކަށް ދަންނަވާ ކަމުގަ ވެއްޖެއްޔާ ބެލެނިވެރިންގެ ހިތުގަ އުފެދޭނެ ސުވާލެއް މި ބަދަލާ ގުޅިގެން ދެން މިއަންނަ އަހަރުގެ ކުދިން ސްކޫލަށް ވައްދާނީ ކިހާ ތާކުތޯ؟ އެހެންވީމަ މިކަންކަމަކީވެސް އަޅުމެން އަދި ހަމަ މި ހަމަ ކަމާ ގުޅުންހުރި އެންމެހާ ފަރާތްތަކާ މަޝްވަރާ ކުރެވި އަދި އަޅުމެން މިއަންނަ އަހަރުގެ އެކަޑަމިކް، މިހާރު ކޮންމެ ގޮތެއްވިޔަސް އަޅުމެން މިވަނީ މި އަހަރުގެ އެކަޑަމިކް ކަލަންޑަރ މިއަންނަ އަހަރުގެ ޖޫން 26 ހިސާބަށް އިތުރު ކުރެވިފަ. އެހެންކަމަށް ވެއްޖާ މިއަންނަ އަހަރު 2021 ވަނަ އަހަރުގެ ކުދިން ވެއްދުމުގަ އަމަލު ކުރަން ފަށާނީ ކޮން ގޮތަކަށްތޯ ނޫނީ ކިހާ ހިސާބަކަށްތޯ މިކަންކަމުގެ ތަފްސީލު ވެސް އަޅުމެން ހަމަ ލިބުނުހާ އަވަހަކަށް ބެލެނިވެރިންނާ ހިއްސާ ކޮށްލާން ވާހަކަ ވެސް ދަންނަވާލަން. ދެން އަޅުގަނޑު ކުރިން ވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް ކޯވިޑް 19ގެ މި ހާލަތާއެކު ހަމަ މި ތައުލީމީ ދާއިރާ ޚާއްޞަކޮށް ކިޔަވާ ކުދިންގެ ވަރަށް ބޮޑު ދުވަސްތަކެއް، ވަރަށް ގިނަ ދުވަސްތަކެއް ހަމަ ގެއްލިގެން މިދޭ. މިއާއެކު ޚާއްޞަކޮށް މި ފުރަބަންދުގެ ތެރޭގަ ބެލެނިވެރިންގެ ވެސް އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް ވީ އެއްކަންތައް މި ސިލަބަސް ކަވަރ ކުރެވިދާނެތޯ މިހާރު މިދާ ގޮތުން ބަލާ ކަމަށް ވާނަމަ. ދެން ރާއްޖޭގަ މިހާރުގެ މި ހާލަތަށް ބަލާއިރު އަނެއްކާވެސް އަޅުމެންނަށް ހަމަ މި ޕޮޒިޓިވް ކޭސްތައް އިތުރުވެ ރައްކާތެރިކަމުގެ ގޮތުން އަޅާފަވާ ފިޔަވަޅުތައް އަނެއްކާވެސް ހަމަ މޮނިޓަރކޮށް އެ ހަރުދަނާ ކުރުމުގެ ކަންކަން ސަރުކާރުގެ ތެރޭގަ ކުރެވެމުންދާ މިކަހަލަ ދަނޑިވަޅެއްގަ އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި އެކަޑަމިކް ކަލަންޑަރަށް މި ގެނެވުނު ބަދަލުތަކާއެކު، ހާއްސަކޮށް ދެވަނަ ޓާމް މިވަނީ ހަމަ ދިގު ދަންމާލާފަ އަންނަ އަހަރުގެ މެދާހާ ހިސާބަށް. މިއާއެކު މި ލިބުނު ދުވަސްތަކުގެ ތެރޭގަ މި ސިލަބަހުގެ ބާކީ މިއޮތް ބައި ކަވަރ ކުރެވިދާނެތޯ؟ މީ އަޅުގަނޑަށް ޔަގީން ހަމަ ވަރަށް ގިނަ ބެލެނިވެރިންގެ ވެސް ކަންބޮޑުވުމަކަށް ނުވަތަ ސުވާލަކަށް ވެގެން ދާނެކަން. ކޮބާތޯ އަހަރުގެ މިއޮތް ދުވަސްތަކުގަޔާ އަދި ހަމަ އެހެންމެ މިއަންނަ އަހަރުގެ ތެރޭގަވެސް ތިބޭފުޅުން މި ސިލަބަސް ކަވަރ ކުރުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ އެކުލަވާލާފަވާ ސިޔާސަތުތަކަކީ ނުވަތަ އަމަލު ކުރުމަށް ކަނޑައަޅާފަވާ ގޮތްތަކަކީ؟ މީ ހަމަ ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. ހަމަ ބެލެނިވެރިންގެ ހަމަ ހިތްޕުޅުގަ ހަމަ މި ސުވާލަކީ ހަމަ އުފެދޭނެ ސުވާލެއް ކަމަށް މި ގަބޫލު ކުރަން. ދެން ހަމަ މި ފުރުސަތު ކަމަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ބެލެނިވެރިން ކަންބޮޑުވެ ވަޑައި ނުގަންނަވާށޭ މި ކަރިކިއުލަމް ނުވަތަ އެ ސިލަބަހުން ކަވަރ ކުރަން ޖެހޭ އެ ބައި. ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ކުރިން ފާހަގަކުރިހެން އެކަޑަމިކް ކަލަންޑަރ މީގެ މި ދުވަސްތަކަށް ނުވަތަ މި ޓާމް އެކަޑަމިކް މި އިތުރު ދުވަސްތަކެއް މި ކަން އެކްސްޓެންޑް ވެގެން މި ދިޔަ އެއް ސަބަބަކީ ވެސް މިދެންނެވިހެން މި އެ ލާނިން ލޮސް ނުވަތަ ކަރިކިއުލަމް ނުވަތަ ސިލަބަހުން އެ ގެއްލުނު ބައިތައް ކަވަރ ކުރުން. ދެން އަދި އޭގެ އިތުރަށް އިނގޭތޯ އަޅުގަނޑުމެން މިވަނީ ކޮވިޑް 19 ގުޅިގެން ކޮންޑެންސް ކަރިކިއުލަމެއް ނުވަތަ ކަރިކިއުލަމުން ފާހަގަކުރެވޭ އެންމެ މުހިއްމު ބައިތައް ވެސް ފާހަގަ ކުރެވިފަ އިނގޭތޯ. އެހެންވެ ސްކޫލްތަކަށް އަޅުގަނޑުމެން މި މައުލޫމާތުތައް ހިއްސާކޮށް މިހާރު ހަމަ ދަރިވަރުންނަށް ކިޔަވާ ދިނުމުގަ މި އެސެސް ކުރާ ކަމުގަ ވިޔަސް އެ ކިޔަވައިދެވުނު ބައިތަކަކުން. ދެން މިހާރު ކިޔަވައިދޭ ބައިތަކަކީ އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ކަރިކިއުލަމްގެ ހުރިހާ މާއްދާއަކުން އެ ފާހަގަކުރެވޭ މުހިއްމު ބައިތައް ފާހަގަކޮށް ނުވަތަ ކޮންޑެންސް ކަރިކިއުލަމްގެ ތެރެއިން ދަރިވަރުންނަށް ކިޔަވައިދިނުމުގެ މި އުނގަންނައިދިނުމުގެ ބައިތައް ކުރިއަށް މިދަނީ. އިނގޭތޯ؟ މި އިޙްސާން މި އެއްޗެއް އެޑް ކޮށްލަން. މި އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވާ ނުކްތާއަކީ، ފުރަތަމަ ކަމަކީ، މި ސިލަބަސް ކަވަރ ކުރުމުގަ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ގޮންޖެހުންތަކެއް ވެސް އެބަހުރި. ސިލަބަހުގެ ބައިތައް މި ކުރިއަށް ގެންދިޔުމުގަ ނިންމުމުގަ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ގޮންޖެހުންތަކެއް ވެސް އެބަހުރި. އެނގިވަޑައިގަންނަވާނެ ގްރޭޑް 11ގެ ކުދިން، ގްރޭޑް 12ގެ ކުދިން އަދި ގްރޭޑް 10ގެ ކުދިންނަކީ ބައިނަލްއަގުވާމީ އިމްތިހާނުތަކުގަ އިށީންނަ ކުދިން. އެހެންވީމަ ގްރޭޑް 9އިން އަދި 10އިން އަދި 11، 12ގަ ކިޔަވާ ދަރިވަރުން ކިޔަވަމުން މި ގެންދަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ސިލަބަސްތަކެއް ނޫން. މި ބޭރުގެ ސިލަބަސްތަކެއް. ދެން ދިވެހި އިސްލާމް، އޮފް ކޯސް، ދެން އަޅުގަނޑުމެންގެ ސިލަބަސްތަކެއް. އެހެންނަމަވެސް، އެ އިމްތިހާނުތަކަކީ މި ގައުމީ ފެންވަރުގެ އަދި ބައިނަލްއަގްވާމީ ފެންވަރުގެ ބޮޑެތި އިމްތިހާނުތައް. އެހެންވީމަ، މި ސިލަބަސްތައް ކަވަރު ކުރުމުގަ އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ލުއިތަކެއް އަދި މި ދެވެން ހުރި ފުރުސަތުތަކެއް އަޅުގަނޑުމެން މި ދެންނެވި ގްރޭޑްތަކަށް ދެމުން މި އަންނަނީ. އެނގިވަޑައިގަންނަވާނެ މާލޭ ސަރަހައްދުގަވެސް އަޅުގަނޑުމެން ފޭސް ޓު ފޭސް ކްލާސްތައް އަޅުގަނޑުމެން ފުރަތަމަ ފަށައިގަތީ މި ދެންނެވި ގްރޭޑްތަކަށް. އެހެންވީމަ، ދެން ދެންމެ މޫސަ ފާހަގަކުރެއްވިހެން އެހެން ގްރޭޑްތައް، ގްރޭޑް 1ކުން ފެށިގެން ގްރޭޑް 8ކާ ހަމަޔަށް މި ގްރޭޑްތަކުގެ ސިލަބަސްތައް އަޅުގަނޑުމެން ވާނީ އޭގެ އެންމެ މުހިއްމު ބައިތައް، ކޮންމެހެން ދަރިވަރުންނަށް އެނގެން ޖެހޭ ބައިތައް ފާހަގަކޮށްފަ، އެ ސިލަބަސްތައް މި ފާހަގަކޮށްފަ، މި ސްކޫލްތަކާ ހަމަޔަށް އަޅުގަނޑުމެން ފޯރުކޮށްދީފަ. އަދި އާއްމުކޮށްވެސް ހަމަ މި އެންމެ ބޭފުޅުންނަށް ހަމަ ފެނިވަޑައިގަންނަވާނެ ގޮތަށް އެންއައިއީގެ ވެބްސައިޓްގަވެސް އަޅުގަނޑުމެން ވާނީ ޝާއިޢުކޮށްފަ. އެހެންވެ، އެ ބައިތަކުގެ މައްޗަށް ބަލައިގެން ސަމާލުކަން ދީގެން މިވަގުތު އަޅުގަނޑުމެން ދަރިވަރުންނާ ހަމަޔަށް ފިލާވަޅުތައް ފޯރުކޮށްދެމުން މި ގެންދަނީ. އެހެން މާނަޔަކީ މި ހާލަތުގަވެސް އަޅުގަނޑުމެން މި ހާލަތު އިތުރަށް ދިގު ދެމިގެން ދިޔަ ކަމުގަ ވިޔަސް ދަރިވަރުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ފޯރުކޮށްދެމުން މި އަންނަނީ ސިލަބަސްތަކުގެ ތެރެއިން ދަރިވަރުންނަށް ކޮންމެހެން އެނގެން ޖެހޭ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ބައިތައް. ދަރިވަރުންގެ ކިބާގަ ކޮންމެހެން އަށަގަންނުވަން ޖެހޭ ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަ ބައެއް ސިފަތައް. ދެން މިހެން ދެންނެވި ކަމުގަ ވިޔަސް އަޅުގަނޑު ކުރިންވެސް ފާހަގަ ކުރި ގޮތަށް، މިދެންނެވި ކަހަލަ ބައެއް ގިނަ ސިފަތަކަކީ އަޅުގަނޑުމެންނަށް ފިޒިކަލީ ކުދިން ކްލާހަށް ހާޒިރުވެ، ސްކޫލް މާހައުލުގެ ތެރޭގަ އަޅުގަނޑުމެން އިންތިޒާމް ކުރެވޭ އެކި އެކި ހަރަކާތްތަކުގެ ތެރެއިން މެނުވީ ދަރިވަރުންނާ ހަމަޔަށް ފޯރު ކޮށްދެވޭނެ ސިފަތަކެއް ނޫން. ދަރިވަރުންގެ ކިބާގަ އަށަގެންނުވޭނެ ސިފަތަކެއް ނޫން. އެހެންވީމަ މިދެންނެވި ކަންކަން ހާސިލް ކޮށްދިނުމުގަ އަޅުގަނޑުމެންނަށް ހަމަ ގޮންޖެހުންތަކެއް އެބަ ހުރި. ދެން އެނގިވަޑައިގަންނަވާނެ 2015 ވަނަ އަހަރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މި ތައާރަފް މިކުރެވުނީ ކޮމްޕިޓެންސީ ބޭސްޑް ކަރިކިއުލަމެއް. މާނަޔަކީ އެ ކުއްޖާއަކީ ދިރިއުޅުމަށް ތައްޔާރުވާ ކުއްޖަކަށް ހެދުމަށްޓަކާ ކުއްޖާގެ ކިބާގަ އަށަގަންނުވަން ޖެހޭ މުހިއްމު އަށް އަސާސެއްގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައިވާ ކަރިކިއުލަމެއް. އެހެންވީމަ އެ ކަރިކިއުލަމްގެ މުހިއްމު ބޮޑެތި ބައިތަކަކީ ހަގީގަތުގަ ސްކޫލް މާހައުލުގެ ތެރޭގަ އަޅުގަނޑުމެން އިންތިޒާމް ކުރެވިފަ ހުންނަ ކަންކަމުގެ ތެރެއިން ދަރިވަރުންގެ ކިބާގަ އަށަގަންނަ މުހިއްމު ސިފަތަކެއް. އެހެންވީމަ އެ ސިފަތައް އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ސިލަބަހުގަ ލިޔެފަ ހުރި ކަންކަން ކަމުގަ ވިޔަސް ވެސް އަދި އޭގެ އިތުރުން ވެސް ދަރިވަރުންގެ ކިބާގަ އަށަގަންނަން ޖެހޭ މުހިއްމު ކަންތައްތައް. އެހެންވީމަ ފޮތްތަކުގަ މި ލިޔެފަ ހުންނަ އެއްޗެއް ޕްރެޒެންޓޭޝަނެއްގެ ސިފައިގަ ނުވަތަ ފިލާވަޅެއްގެ ސިފައިގަ ކުއްޖާ ހަމަޔަށް ފޯރުކޮށްދިނުމަކުން އަދި އެ ކުއްޖާގެ ކިބާގަ އެ ސިފަ އަށަގެންނެވުމަކުން ނުދޭ. އެހެންވީމަ މި ވީހާވެސް ބޮޑަކަށް ދަރިވަރުންނަށް މި ސްކޫލަށް ހާޒިރުވެ މުދައްރިސުންނާ އެކީގަ ސްކޫލް މާހައުލުގަ ހޭދަކުރަން ފުރުސަތެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ ފުރުސަތުގެ ބޭނުން ހިފުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިއަދު ދުނިޔޭގެ ހަމަ ހުރިހާ ގައުމުތަކެއްގައިވެސް ހަމަ ގިނަ ބޮޑެތި ގައުމުތަކުގައިވެސް މި އަންނަނީ ކޮމްޕިޓެންސީ ބޭސްޑް ކަރިކިއުލަމް ތައާރަފް ކުރަމުން. މިދެންނެވި ފަދަ މި ދިރިއުޅުމަށް ބޭނުންވާނެ، ކޮންމެހެން ބޭނުންވާނެ މުހިއްމު ހުނަރުތައް ކުއްޖާގެ ކިބާގަ އަށަގެންނެވުމަށްޓަކާ ފަރުމާ ކުރެވިގެން، ތަރުތީބު ކުރެވިގެން، ލިޔެވިގެން ނިކުންނަ ކަރިކިއުލަމްތަކެއް. އެހެންވީމަ، މި ދެންނެވި ގޮތަށް ސިލަބަހުގަ ލިޔެފަ ހުންނަ އެއްޗަކީ އަދި ފޮތްތަކުގަ ލިޔެފަ ހުންނަ އެއްޗަކީ މުޅިއަކުން އަދި އަޅުގަނޑުމެންގެ ދަރިވަރުންގެ ކިބާގަ މި ދެންނެވި ސިފަތައް އަށަގެންނެވުމަކަށް މުޅިއަކުން އެހީތެރިވެދޭނެ ކަންތައްތަކެއް ނޫން. އެ ފޮތްތަކުގަ ލިޔެފަ ހުންނަ ގޮތަށް، ސިލަބަހުގަ ލިޔެފަ ހުންނަ ގޮތަށް ތަރުތީބު ކުރެވިގެން ސްކޫލް މާހައުލުގެ ތެރޭގަ އަދި ގޭތެރޭގަ ވެސް އިންތިޒާމު ކުރެވޭ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ތެރެއިން ދަރިވަރުންނަށް ދިރިއުޅުމުގެ ކަންކަން މި ދަސްވަމުން މި ދަނީ. އެހެންވީމަ މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކިރިޔާވެސް ފުރުސަތެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވެސް އެބަ ހަމަ އެބަ ފާހަގަ ކުރެވޭ އަތޮޅު ތެރޭގަ ވެސް ބައެއް ރަށްރަށުގަ ހަމަ ކޮވިޑްގެ ހާލަތު އިތުރަށް ގޯސްވެގެން ސްކޫލްތައް ބަންދުކޮށް، އިތުރަށް މި މޮނިޓަރިންގ ހާލަތަށް އެބަ ދާކަން. އެހެން އެފަދަ ހާލަތެއް މެދުވެރި ނުވާ ހާލަތުގަ ސްކޫލަށް ކުއްޖާ ގެންދިޔުމުގެ ފުރުސަތެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ ފުރުސަތުގެ ބޭނުން ހިއްޕަވައިގެން މިދެންނެވި ސިފަތައް ދަރިވަރުގެ ކިބާގަ އަށަގެންނެވުމަށްޓަކާ ދަރިވަރުންނަށް ފުރުސަތު ދިނުމަކީ މިވަގުތަށް ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ އެ ފުރުސަތު ކުއްޖާޔަށް ހޯދާ ނުދެވިއްޖެ ކަމުގަ ވާނަމަ، ކުއްޖާޔަށް ސްކޫލަށް ހާޒިރުވެ، ސްކޫލްގެ ތެރޭގައި ހިނގޭ ހަރަކާތްތަކުގަ ބައިވެރިވެ، ކުއްޖާޔަށް އެ ލިބެންޖެހޭ ހުނަރުތައް ކުއްޖާޔަށް މިވަގުތު ހޯދާ ނުދެވިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ގެއްލުން ނުހަނު ބޮޑުވާނެ. އެ ކުރިމަގުގަ އަޅުގަނޑުމެންނަށް ދަރިވަރަށް އެ ލިބުނު ގެއްލުން ފޫބެއްދުމަކީ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭނެ ކަމެއް. އެހެންވީމަ މި ފުރުސަތުގަ އަޅުގަނޑުމެން ހަމަ ހަގީގަތު މިއަދުވެސް ހަމަ ބެލެނިވެރިންނަށް ހަމަ އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވަނީ ކިރިޔާވެސް ހަމަ ފުރުސަތެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، ސްކޫލަށް ދަރިވަރު ފޮނުވުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. ސްކޫލްގަ ހިނގޭ ހަރަކާތްތަކުގަ ދަރިވަރަށް ބައިވެރިވުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އެހެންވީމަ އެ ފުރުސަތުގެ ބޭނުން ހަމަ ހުރިހާ ބެލެނިވެރިން ވެސް އަދި ދަރިވަރުން ވެސް ހިއްޕަވާނެ ކަމަށް އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީން ކުރަން. އަދި ތައުލީމީ ދާއިރާ ގުޅޭ ހަމަ މުހިއްމު ސުވާލުތަކެއް އަދި ހަމަ އެހެންމެ މިނިސްޓްރީގެ މަސައްކަތްތަކާ ގުޅޭ ވެސް މުހިއްމު ސުވާލުތަކެއް ކުރިއަށް އެބަހުރި. އެހެންނަމަވެސް، ކުރިއަށް ހުރި ސުވާލުތަކާގެން ކުރިއަށް ދާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. In Bulgaria, we drink a lot of yogurt. But not just any ordinary yogurt. We drink Bulgarian yogurt. Our secret to living younger and staying healthy. ކްލީން ޑްރިންކިން ޔޯގަޓަކީ ތާޒާ ކިރާއި ގުދުރަތީ މޭވާގެ ރަހަތަކުން އުފައްދާފައިވާ މީރު ބުއިމެއް. Kin, the secret to living younger. އާދެ، ދެން އެއްފަހަރު ރާއްޖެމެދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެމެދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް ހިއްސާ ކޮށްލަމުން މިދަނީ އެކަޑަމިކް ކަލަންޑަރ އެޑިއުކޭޝަން މިނިސްޓްރީން ގެންނަވާފައިވާ ބަދަލުތަކާ އަދި ހަމައެހެންމެ އެ މިނިސްޓްރީން މިވަގުތު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުގަނޑާއެކު ހަމަ ޕްރޮގްރާމްގަ ޑެޕިއުޓީ މިނިސްޓަރ މުޙައްމަދު އިޙްސާން އަދި ސީނިއާ ޕޮލިސީ ޑިރެކްޓަރ މޫސާ އާދަމް މި ބައިވެރިވެވަޑައިގަންނަވަނީ. ޕްރޮގްރާމްގެ ކުރީކޮޅުގަ އަޅުމެން ހަމަ ޖުމްލަ ގޮތެއްގަ އެކަޑަމިކް ކަލަންޑަރ މި ގެނެވުނު ބަދަލުތަކާ ގުޅޭ މުހިއްމު ވާހަކަތަކެއް ދެކެވިއްޖެ. އަދި ހަމައެހެންމެ މިހާރުގެ މި ހާލަތާ ގުޅިގެން މި ތައުލީމް ދިނުމުގެ ވައްޓަފާޅިއަށް މިއައި ބަދަލުތަކާ އަދި ހަމައެހެންމެ ސިލަބަސް ކަވަރ ކުރުމުގަ މިނިސްޓްރީގެ ވިސްނުން ހުރި ގޮތާ ގުޅޭގޮތުން ވެސް ވާހަކަ ދައްކާލެވިއްޖެ. ދެން އަޅުމެންނަށް ހަމަ ފާހަގަވި ހާއްސަކޮށް މޫސާ އާދަމްގެ ވާހަކަ ވެސް ފާހަގަ ކުރެއްވި. އާއްމުކޮށް މި އެކަޑަމިކް ކަލަންޑަރުތަކުގަ ގާތްގަނޑަކަށް 200އެއްހާ ދުވަސް ލިބޭއިރު، މިފަހަރު މިއައި ބަދަލުތަކާއެކު މިއަހަރުގެ އެކަޑަމިކް ކަލަންޑަރ ގާތްގަނޑަކަށް 311 ދުވަހަށް ދެމިގެން މިދަނީ. މިއާއެކު 2021 ވަނަ އަހަރުގެ އެކަޑަމިކް ކަލަންޑަރ ވެސް ހަމަ އަނެއްކާވެސް ބަދަލުތަކެއް އަންނާނެ. ދެން އަޅުމެންނަށް މީގެ ކުރިން ހަމަ ފެނިގެންދިޔަ މީގެ ކުރިން ވެސް އެކަޑަމިކް ކަލަންޑަރަށް ބަދަލުތަކެއް ގެނައުމުގެ ވިސްނުން އަދި ހަމަ އެކަމާ ގުޅިގެން ޕޮލިސީ ލެވެލްގެ މަޝްވަރާތަކެއް ވެސް ކުރެވިގެން ދިޔަ ކަން. އެހެންނަމަވެސް އެ މަޝްވަރާތައް ވަކި ގޮތެއް ނުނިމި އޮއްވާ ކޯވިޑް 19ގެ މި ހާލަތާ އަނެއްކާވެސް އަޅުމެންނަށް ހަމަ ބަދަލުތަކެއް ގެނެވުނު މަންޒަރު މި ފެނިގެން މިދިޔައީ. ދެން އަޅުގަނޑު އަހާލާ ހިތްވަނީ މިހާރުގެ މި ހާލަތަށް ބަލާފަ، 2021 ވަނަ އަހަރުގެ މި ޕްލޭންތައް ތައްޔާރު ކުރުމުގަ ކޮބާތޯ ތިބޭފުޅުންގެ ވިސްނުން ހުރި ގޮތަކީ، ހާއްސަކޮށް މި ހިނގާ އަހަރުގެ އެކަޑަމިކް ކަލަންޑަރގެ ބޮޑު ބައެއް ހަމަ 2021 ވަނަ އަހަރަށް ވެސް ފޯލް ވެގެން ދާތީވެ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި އަންނަ ބަދަލު ތިބޭފުޅުން ދިރާސާ ކުރުމުގެ ކަންކަން ކިހިނެއްތޯ ކުރަމުން ދަނީ؟ އާދެ، މި އަޅުގަނޑުމެން 2021 ވަނަ އަހަރުގެ މި 2021 އަދި 2022 ވަނަ އަހަރާ އެކީގަ އެކަޑަމިކް ކަލަންޑަރ އެކުލަވާލުމަށްޓަކާ އެ ޕްރޮސެސް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. މި 2022 އަދި އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން ފަށާގަނެގެން 2020 ވަނަ އަހަރުގެ އެކަޑަމިކް ކަލަންޑަރ އަޅުގަނޑުމެން ފަރުމާކޮށް މި ފައިނަލް ކުރިއިރު އަޅުގަނޑުމެން ވާނީ 2021، 2022، 2023 ވަނަ އަހަރުގެ އެކަޑަމިކް ކަލަންޑަރގެ ޑްރާފްޓެއް ވެސް ތައްޔާރުކޮށްފަ. އެހެންނަމަވެސް ދެން މި ހާލަތާ ގުޅިގެން ހަމަ މި ބަދަލާ ގުޅިގެން އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މި ކަލަންޑަރުތަކަށް ވެސް ހަމަ ބޮޑެތި ބަދަލުތަކެއް އަޅުގަނޑުމެން ގެންނަން ޖެހޭނެ. ދެން އެކަޑަމިކް ކަލަންޑަރަށް ގެނެވޭ ބަދަލުތަކަކީ ހަގީގަތުގަ އޭގެ ސަބަބުން އަޅުގަނޑުމެން ކޮންމެ ގައުމެއްގަ ވެސް މި މަދަރުސީ ތައުލީމުގެ އެކަޑަމިކް ކަލަންޑަރަށް ގެނެވޭ ބަދަލަކީ އޭގެ ސަބަބުން ވަރަށް ގިނަ ކަންތައްތަކަކަށް އަސަރު ފޯރާ ކަންތައްތައް. ދެން އެނގިވަޑައިގަންނަވާނެ މި އެކަޑަމިކް ކަލަންޑަރަކަށް ބަދަލު ގެނައުމުގަ އަޅުގަނޑުމެން ބަލާ މައިގަނޑު އޮންނަނީ ދެކަމެއް. އެއްކަމަކީ ކުއްޖާ ތައުލީމް ހާސިލް ކުރާ، މާނައަކީ ދަރިވަރުން ތައުލީމް ހާސިލް ކުރާ މުއްދަތަކީ އެއީ އެކަމަށް އެންމެ ރަނގަޅު މުއްދަތުތޯ؟ އިނގޭތޯ؟ އެކަމަށް އެންމެ އެކަށީގެންވާ މުއްދަތުތޯ؟ އެކަމަށް އެންމެ ފަހި ފުރުސަތުތައް ތަނަވަސްވެފައިވާ މުއްދަތުތޯ؟ ދެން އެއަށްފަހުގަ އެ ތައުލީމް ހާސިލް ކުރުމަށްފަހު ކުއްޖާއަށް ލިބޭ ބްރޭކް ނުވަތަ މި ޗުއްޓީގެ ދުވަސްވަރަކީ އެއީ އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ޗުއްޓީގެ ކަންތައްތައް ފުރިހަމަ ކުރެވިދާނެ މުއްދަތުތޯ ނޫނީ އެކަމަށް އެންމެ ދަރިވަރުން އެދި ތިބޭ މުއްދަތުތޯ؟ އެހެންވީމަ މިފަދަ ދެ ކަމަކަށް މި ބަލަނީ. އެކަމަކު މައިގަނޑު ގޮތެއްގަ އެންމެ މުހިއްމު ކަމަކީ ކުއްޖާ ތައުލީމް ހާސިލް ކުރާ މުއްދަތަކީ އެއީ އެކަމަށް އެންމެ ފަހި ފުރުސަތުތައް ތަނަވަސްވެފައިވާ ކުދިންނަށް އެކަމުގެ ސަބަބުން، އެ މުއްދަތުގެ ސަބަބުން، އެ ދުވަސްވަރުގެ ސަބަބުން އެ ތައުލީމް ހާސިލް ކުރުމުގެ ކަންކަން އެންމެ ރަނގަޅަށް ކުރެވޭނެ ގޮތަށް ފަރުމާ ކުރެވިފައިވާ އެކަޑަމިކް ކަލަންޑަރެއްތޯ. އެހެންވީމަ، މި ދެ ކަންތައްތަކަށް އަޅުގަނޑުމެން މި ވިސްނަނީ. އެހެންނަމަވެސް މައިގަނޑުގެ އަޅުގަނޑުމެންގެ ޕްރަޔޮރިޓީއަކީ އަޅުގަނޑުމެން އެންމެ ބޮޑު އިސްކަމެއް މިދެނީ ސީދާ ދަރިވަރުންނަށް. އަޅުގަނޑުމެންގެ މުހިއްމު ނިންމުންތައް ބޮޑެތި ހުރިހާ ނިންމުމެއް ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން މި ނިންމަނީ ދަރިވަރުންނަށް އޭގެ ސަބަބުން ކޮށްފާނެ އަސަރެއްގެ މައްޗަށް ބަލާފަ. އެހެންވީމަ، 2021، 2022 އަދި 2023 ވަނަ އަހަރުގަ ވެސް އެކަޑަމިކް ކަލަންޑަރަށް ބަދަލުތަކެއް ގެނައުމާ، އެ ބަދަލުތައް ގެނައުމުގަ ދިމާވާނެ ގޮންޖެހުންތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި އަންނަނީ ކަމާ ގުޅުން ހުރި އެކި އެކި ފަރާތްތަކާ އެކީގަ މިހާރު ވެސް ހަމަ މަޝްވަރާ ކުރަމުން. އެހެންވީމަ، އެއީ މި ބަދަލު ގެނައުމުގެ ސަބަބުން އެބަ އަސަރު ކުރޭ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ ހަމަ އެކި އެކި އިންޑަސްޓްރީތަކުގަ މަސައްކަތް ކުރައްވާ އެކި އެކި ބޭބޭފުޅުންނަށް ވެސް، ކުޅިވަރު ކުޅޭ ފަރާތްތަކަށް ވެސް، އަދި އިތުރު ހަރަކާތްތައް ހިންގަވާ ފަރާތްތަކަށް ވެސް. އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ތައުލީމީ ނިޒާމުގެ ވަރަށް މުހިއްމު ބައެއް ސްކައުޓް، ގާލް ގައިޑް، މި ކެޑެޓް، މި ދެންނެވި ކަހަލަ މި އެސޯސިއޭޝަންތައް، މި ދެންނެވި ކަހަލަ ހަރަކާތްތަކަކީ ވެސް. އެހެންވީމަ މި ދެންނެވި ބޭބޭފުޅުންނާ ވެސް އަޅުގަނޑުމެން ވާހަކަ އެބަ ދައްކަން ޖެހޭ. ގައުމީ ފެންވަރުގެ މުހިއްމު މުނާސަބަތުތައް ފާހަގަކުރާއިރު، އެ މުނާސަބަތުތަކުގެ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރަމުން މި ގެންދަނީ ސްކޫލް މަދަރުސާތަކުގެ ދަރިވަރުންނާ މުދައްރިސުންނާ އަދި ޕްރިންސިޕަލުން. އެހެންވީމަ، މި ބޭފުޅުންނާ ވެސް އަޅުގަނޑުމެން މި ދެންނެވި ގޮތަށް މި ގައުމީ ފެންވަރުގެ ދުވަސްތައް ފާހަގަ ކުރައްވާ ބޭބޭފުޅުންނާ ވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަން. މި އެމްއެންޑީއެފް، ޕޮލިސް، މިހެން ގޮސް ދިވެހިރާއްޖޭގެ ހަމަ ހުރިހާ މުއައްސަސާތަކާ އެކީގަ އަޅުގަނޑުމެން މި އަންނަނީ މި ބަދަލުތައް އަޅުގަނޑުމެން ގެންނައުމުގަ މި ވާހަކަ ދައްކަމުން މަޝްވަރާ ކުރަމުން. އިރާދަކުރެއްވިޔާ ކުރިއަށް ހުރި، ކުރިއަށް އޮތް މަދު ދުވަސްކޮޅު ތެރޭގަ، މަދު ދުވަސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރިއަށް ހުރި އެކަޑަމިކް ކަލަންޑަރުތަކަށް ގެނެވޭނެ ބަދަލުތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ނިންމާ ނިންމުމެއް އަޅުގަނޑުމެން ހާމަކުރަމުން ގެންދާނެ. އެހެނަސް މިވަގުތު އަޅުގަނޑުމެން މިހިރީ ހަމަ މި އަދިވެސް ހަމަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ މި ހާލަތު ދިގު ދެމިގެން ދާނީ ކިހާ މުއްދަތަކަށް ކަމެއް، ކޮން ދުވަހަކުން ކަމެއް އަޅުގަނޑުމެންނަށް އާއްމު ހާލަތަކަށް ރުޖޫޢަވެ، މި އާއްމު ހާލަތުގަ އަޅުގަނޑުމެންނަށް ކިޔަވައިދިނުމުގެ ކަންކަން ކުރިއަށް ގެންދެވޭނީ. އެހެންވީމަ، މި ވަގުތުގެ ހާލަތުގެ މައްޗަށް ބަލާފަ، މި ވަގުތަށް ކޮންމެހެން ގެންނަން ޖެހޭ ބަދަލެއް ކަމަށް ފެންނާތީވެ އަޅުގަނޑުމެން މި ވަނީ މި ބަދަލު ގެނައްސަ. ދެން ހަމަ މި ބަދަލާ އެކީގަ ދެން ކުރިއަށް ހުރި އަހަރުތަކުގަ ގެންނާނީ ކޮން ބަދަލުތަކެއްތޯ ބަލާ ބެލުމަށްޓަކާ އަޅުގަނޑުމެން މިވަނީ މި އަންނަނީ ހަމަ ކަމާ ގުޅުން ހުރި ފަރާތްތަކާ އެކީގަ މަޝްވަރާ ކުރަމުން، ބެލެނިވެރިންނާ ދަރިވަރުންނާ މުދައްރިސުންނާ މިހެން ގޮސް އަދި އެކި އެކި ސްޓޭކްހޯލްޑަރސްއާ އަޅުގަނޑުމެން މި އަންނަނީ މަޝްވަރާ ކުރަމުން. އިރާދަކުރެއްވިއްޔާ އެ މަޝްވަރާތަކުގެ ނަތީޖާގެ އަލީގަ އަޅުގަނޑުމެން ގޮތްތަކެއް ނިންމާ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން އެންމެ ބޭފުޅުންނަށް އަޅުގަނޑުމެން އެ ކަންކަމެއް އިއުލާން ކުރާނެ. އާދެ، މި ކޯވިޑް 19ގެ ހާއްސަކޮށް މި ފުރަބަންދުގެ ފިޔަވަޅުތަކާއެކު ހަމަ ވަރަށް ދިގު މުއްދަތަކަށް ރާއްޖޭގެ ސްކޫލްތައް ބަންދު ކުރުމަށްފަހު، އާ އާންމު ހާލަތަކަށް ތައްޔާރުވެ، ނިއު ނޯމަލްއެއްގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ ފެނިގެން ދިޔަ ރާއްޖޭގެ ހުރިހާ ސްކޫލްތައް، މާލޭގެ ސްކޫލްތައް ވެސް ހިމެނޭހެން ކިޔަވައިދިނުމުގެ މަސައްކަތް އަނެއްކާވެސް ހަމަ މިނިސްޓްރީން ފެއްޓެވި މަންޒަރު. މިއާއެކު ހަމަ ސްކޫލްތަކުގަ މި ކިޔަވައިދޭ އުސޫލުތަކާ މި އަޅުގަނޑުމެން އާންމުކޮށް މި ސްކޫލް މާހައުލުން ފެންނަ މަންޒަރުތަކެއް ނޫން މިހާރަކު ފެނިގެން ދާނީކީ. އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް މިވަގުތު ދެން އަނެއްކާވެސް މާލޭ ސްކޫލްތައް ބަންދުވި ކަމަކަށް ހަމަ އަތޮޅުތަކުގެ ސްކޫލްތަކުގެ ކިޔެވުން އެބަ ކުރިއަށްދޭ. ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރެވެނީ މި ރައްކާތެރިކަމުގެ ގޮތުން އަޅާފައިވާ ފިޔަވަޅުތަކަށް ކުދިންނާ ބެލެނިވެރިންނާ އަދި ސްކޫލް މުވައްޒަފުން އަހުލުވެރިވެފައިވާ މިންވަރާ އަދި ހަމަ އެހެންމެ އެއާ އެއްގޮތަށް އަމަލު ކުރޭތޯ މޮނިޓަރ ކުރުމާ މިކަންކަން ކިހިނެއްތޯ ތިބޭފުޅުންނަށް މި ވޭތުވެދިޔަ މުއްދަތުގެ ތެރޭގަސް ފާހަގަކުރެވިގެން ހާއްސަކޮށް އަތޮޅުތަކުގެ ސްކޫލްތަކުގަ މި ކިޔަވައިދިނުމުގެ ނިޒާމުގެ ތެރެއިން ސްކޫލްތަކަށް މި އައި ބަދަލުތަކާއެކު؟ ތެންކް ޔޫ. މި ތި ފާހަގަކުރެއްވިހެން، އަޅުމެން ތި ސުވާލުގެ ޖަވާބު ދިނުމުގެ ކުރިން އެންމެ ފުރަތަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުން އެއްކަމަކީ ހަމަ މި ހާލަތުގަ ހަމަ ދަރިވަރުންގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް ޓަކާ އަޅުމެން ހަމަ މި އަޅާފަވާ ބައެއް ފިޔަވަޅުތައް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އެގޮތުން މި ހަމަ މި އަތޮޅު ތެރޭގެ ދަރިވަރުންގެ މި ޓެމްޕަރޭޗަރ ބެލުން، އަދި އޭގެ އިތުރުން މި ހޭންޑް ވޮޝިން، މި ހަމަ މި ދާއިމީކޮށް ނުވަތަ ރެގިއުލާކޮށް މި ސްކޫލް ތެރެ ސާފުކުރުމާ މިކަންކަން ކުރާކަން ހަމަ ވަރަށް މި ފާހަގަކުރެވޭ. ދެން މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި ކަންކަމަށް ވަރަށް މި ދަރިވަރުން މި ނިއު ނޯމަލްގެ މި އާދަތަކަށް މި ހޭނެން ފަށާފަ ވާކަން. އަދި އެއާއެކު ހަމަ މި ބެލެނިވެރިން ވެސް މިކަންކަމުގަ ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް ލިބި، ބެލެނިވެރިންގެ ފަރާތުން ވެސް މި ވަރަށް ބޮޑު ތަރުހީބު ލިބި، އަދި ހަމަ މި ދަރިވަރުން ވެސް ފާހަގަކުރެވޭނެ އަޅުމެންނަށް ސޯޝަލް މީޑިއާގެ ބައެއް ފޮޓޯތަކުން ވެސް ނުވަތަ މި ބޭރުގެ ކުދިން ތިބޭއިރުގަ ވެސް ހަމަ ދުރުދުރުގަ މިހެން ތިބޭ. ދެން މި ބަދަލުތަކާ އެއްކޮށް ދެން މި ފާހަގަކުރައްވައިފި މި އަތޮޅު ތެރޭގަ ނުވަތަ ކޮވިޑްގެ ކޮމިއުނިޓީ ސްޕްރެޑެއް ނެތް ރަށްރަށުގަ ކިޔަވައިދިނުމުގެ ކަންތައްތަކުގަ ކިހިނެއްތޯއޭ. މި އަޅުމެން މި ހަމަ މި މާލޭ ސިޓީއާ އަދި އަތޮޅު ތެރޭގެ ހަމަ މި ހުރިހާ ހިސާބެއްގެ އަޅުމެން ވަރަށް ގާތުން ދަރިވަރުންގެ އެޓެންޑެންސްގެ ކަންކަން ބަލަމުން މި ގެންދަނީ. އިނގޭތޯ؟ ބަލަމުން ގެންދާއިރު އަޅުގަނޑު ފާހަގަކުރެވޭ މި އަތޮޅު ތެރޭގެ ބައެއް ހިސާބުތަކުގަ މި ބައެއް ދުވަސްތަކު މި އެޓެންޑެންސް ތަންކޮޅެއް އެބަ ދަށްވާ ކަމަށް. އެހެންނަމަވެސް މި ދަށްވުމުގަ ރަށު ތެރޭގަ އުޅޭ ހަބަރަކާ ގުޅިގެން ދަށްވަނީ ކަމެއް ނުވަތަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މި ބެލެނިވެރިންނަށް ނުވަތަ ދަރިވަރުންނަށް އެ ސްކޫލަކީ ރައްކާތެރި ތަނެއް ކަމުގެ އެ ކަށަވަރުކަން ލިބުން މި ސްކޫލަށް ފޮނުވުމުގެ އެންމެ ބޮޑު އެއް ފެކްޓަރ ކަމަށް. އެހެން އަޅުގަނޑުމެން މި ދަރިވަރުންގެ މި ރައްކާތެރިކަމަށް މި ނެގިފަ މިހިރަ މިންގަނޑުތައް ނުވަތަ މި ކަނޑައަޅާފަ މިހިރި މި ޓެމްޕަރޭޗަރ ޗެކް ކުރުމާ އަދި ހޭންޑް ވޮޝިންއާ މި ސްކޫލް ތެރެ ސާފުކޮށް ބެލެހެއްޓުމާ މިކަންކަމަކީ މި ދަރިވަރުންގެ ރައްކާތެރިކަމަށް އެންމެ ބޮޑަށް މި އެޅިފަހުރި މި މެޝަމެންޓްސްތައް ނުވަތަ އަޅުމެން މިކަންކަން އިސްލާހު ކުރުމަށްޓަކާ މި ނެގިފަހުރި މި މިޓިގޭޓް ކުރުމަށްޓަކާ އަޅުމެން މި ކުރެވިފަހުރި ކަންތައްތައް. އެހެން މިގޮތުން ދަރިވަރުންގެ މި އެޓެންޑެންސް ހަމަ އަޅުމެން ބަލަމުން ދާކަން މި ހަމަ ފާހަގަކޮށްލަން. ކިހިނެއްތޯ އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް މި ހާއްސަކޮށް މި އެޅިފަހުރި ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކާ އެއްގޮތަށް ސްކޫލްތަކުގެ ކިޔަވައިދިނުމުގެ ކަންކަން ކުރިއަށްދާ މިންވަރު ބެލުމާ އެއަށް އަމަލުކުރާ ނިސްބަތް ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނީ މިހާތަނަށް އައިއިރު؟ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މި ހަމަ މި އަޅުގަނޑުމެންގެ ރަށްރަށުގަ މި ރައްކާތެރިކަމުގެ ގޮތުން ހަމަ ހުރިހާ ފިޔަވަޅުތަކެއް އަޅުގަނޑުމެން މިހާރު ވާނީ އަޅާފަ. އަދި މި އެއާ އެކީގަ މި ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކުގެ އިތުރުން މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި މޫސޭ ފާހަގަކުރި ކަންތައްތަކުގެ އިތުރުން އަޅުގަނޑުމެންގެ ކްލާސްރޫމްތަކުގެ ދަރިވަރުންގެ އަދަދު ވެސް ވާނީ ހަމަ އެންމެ ކޮންމެ ކްލާހެއް ވެސް ދެބައިކޮށްލުމަށްފަހު ނޫނީ ވީހާވެސް މަދު ކުދިން ސްކޫލަށް ގެންގޮސްގެން ކިޔަވާދެވޭނެ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެން ވާނެ ހަމަޖައްސާފަ. އެމަ ކުދިންގެ އަދަދު ވަރަށް މަދުވާނެ ކޮންމެ ކްލާހެއްގަ ވެސް. އަޅުގަނޑުމެން ކުދިން ކުލާހަށް މި ނެރެގެން ކިޔަވާދިން ކަމުގަ ވިޔަސް. މާނައަކީ ގާދުރުކަން އަނެއް މި ހަމަ ޕްރެކްޓިސް ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން ސްކޫލްތަކުގެ ތެރޭގަ ކަންތައްތައް އިންތިޒާމް ކުރެވިފަ ހުންނާނެ. ހަމަ އެގޮތަށް ސްކޫލްގެ އެތެރެއަށް، ކޮމްޕައުންޑްގެ ތެރެއަށް ކުދިން ވަދެގެން އަންނައިރު ކުދިންގެ ޓެމްޕަރޭޗަރ ބެލުމާ، އަދި އޭގެ އިތުރުން ކުދިން އަތްދޮވެވޭނެ އިންތިޒާމްތައް އަޅުގަނޑުމެން ވާނީ ހަމަޖައްސާފަ. އަދި މީގެ އިތުރުން މި ދެންނެވި ގޮތަށް ކަންކަން ހަމަ ކުރިއަށް ދޭތޯ ބެލުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޑިޕާޓްމަންޓްތަކުން އަދި އަޅުގަނޑުމެންގެ މުވައްޒަފުން ހަމަ ކޮންމެ ދުވަހަކުވެސް މި އަންނަނީ މަސައްކަތް ކުރަމުން މި ދެންނެވި ސްކޫލްތަކާ ގުޅާގެން އަދި އެކި އެކި މި ކަންކަން އޮޅުންފިލުވަމުން ދަތިވާ ކަމެއް އޮތްކަމަށް ވަންޏާ އެކަންކަމަށް އަޅުގަނޑުމެންގެ މުވައްޒަފުން އެޓެންޑް ވަމުން އެބަ ގެންދޭ. ދެން ހަމަ މި ދެންނެވި ގޮތަށް މި ދެންނެވި ކަންތައްތައް ކުރުމަށްޓަކާ އެ ބޭނުންވާ އެކި އެކި ވަސީލަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ވެސް އަޅުގަނޑުމެންގެ ސްޓާފުން ހަމަ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން އެބަ ގެންދަވާ. މި ޑިސްއިންފެކްޓެންޓް މި ސްކޫލްތަކަށް ފޯރުކޮށްދިނުމާ، އަދި ސްކޫލްތަކަށް މި ބޭނުންވާނެ ތަފާތު އެހެން ވަސީލަތްތައް ފޯރުކޮށްދިނުމާ، އަދި މި ދެންނެވި ގޮތަށް ސްކޫލްތަކުގެ ތެރޭގަ މި ދެންނެވި އަޅުގަނޑުމެން ކަނޑައަޅާފަ ހުރި އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަންކަން ކުރެވެމުން ދޭތޯ ބަލަމުން އެބަ ގެންދޭ. ދެން މޫސަ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ސްކޫލްތައް ސާފު ކުރުމާ އަދި ކޮންމެ ސްކޫލެއްގަ ވެސް މިހާރު އައިސޮލޭޝަން ރޫމެއް ގާއިމް ކުރެވިފަ ހުންނާނެ. އެހެންވީމަ އެ ރޫމްގެ ހާލަތު ވެސް ހަމަ ކޮންމެ ދުވަހަކު ވެސް އަޅުގަނޑުމެން ސްޓާފުން ބަލަމުން ގެންދާނެ. އެއީ ހަމަ ކޮންމެ ދަނޑިވަޅެއްގަ ވެސް ކޮންމެ ފަދަ ހާލަތެއްގަ ވެސް ހަމަ އެ ރޫމް ބޭނުން ކުރަން ޖެހޭ ކަހަލަ ހާލަތެއް އަތުވެއްޖެ ކަމުގަ ވާނަމަ ބޭނުން ކުރެވޭނެ ހާލަތުގަ އެ ރޫމް ހުންނާނެ. އެހެންވީމަ މި ތިބޭފުޅުންނަށް ހަމަ ފާހަގަކުރެވިފަ އޮންނާނެ އަޅުގަނޑުމެން މި އެޗްއީއޯސީން ފާހަގަކުރައްވާފަ މިހާރު ވަނީ ދިވެހިރާއްޖޭގެ ސްކޫލްތަކަކީ ހަމަ މި އެ ބޭފުޅުންގެ މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅިފަ ހުރި ތަންތަނޭ. އެހެންވީމަ އެ ބޭފުޅުންގެ ރިކޮމެންޑޭޝަން ވެސް އެގޮތަށް ލިބިފަ އޮތުމާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވާނަމަ ހަމަ ކޮންމެ ދަރިވަރަކު ވެސް ހަމަ ސްކޫލަށް ފޮނުވާ ދެއްވާށޭ. ބެލެނިވެރިން މިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާށޭ. ހަމަ ލިބޭ ފުރުސަތުގަ ދަރިވަރުން ސްކޫލަށް ހާޒިރު ވުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އަޅުގަނޑުމެންގެ މިހާރުގެ މި ކަރިކިއުލަމްގެ އަމާޒުތައް ހާސިލު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން ކަރިކިއުލަމްގަ ކަނޑައެޅިފައިވާ އަމާޒަށް ހާސިލު ވުމަށްޓަކާ އެންމެ މުހިއްމު އެއްކަމަކީ ސްކޫލަށް ހާޒިރުވެ، މުދައްރިސުންނާ އަދި އެހެނިހެން ދަރިވަރުންނާ އެކީގަ އެކުދިން ހޭދަކުރާ ވަގުތެއް. އެހެންވީމަ އެ ވަގުތު ހޭދަކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެކޭ ދަރިވަރުން ސްކޫލަށް ހާޒިރު ވުމަކީ. ދެން އެކަޑަމިކް ކަލަންޑަރ މިއާ ބަދަލުތަކާއެކު އަޅުގަނޑަށް ޔަގީން ހަމަ ހާއްސަކޮށް މި ޓީޗަރުން ޗުއްޓީ ނެގުމާ މި ކަންކަމަށް ވެސް ހަމަ ބޮޑެތި ބަދަލުތަކެއް އަނެއްކާވެސް އައިސްގެން ދާނެ. އާންމުކޮށް އަހަރުގެ ފަހުކޮޅަކީ ހަމަ ޓީޗަރުން ވެސް ޗުއްޓީއަށް ދާ ދުވަސްވަރެއް. ނަމަވެސް މި އަހަރުގެ އެކަޑަމިކް ކަލަންޑަރ މިއާ ބަދަލުތަކާއެކު ހަމަ އަނެއްކާވެސް މި ކަންކަމަށް ވެސް ބަދަލުތަކެއް އަންނާނެ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ޗުއްޓީ ދިނުމާ އަދި ހަމަ އެންމެ އިދާރީ މުވައްޒަފުންގެ މި މަސައްކަތްތަކަށް ވެސް މިއާއެކު ހަމަ ބަދަލުތަކެއް އަތުވެގެން ދާނެ. ކޮބާތޯ އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ ކަންކަން ކިހިނެއްތޯ ކުރިއަށް ދާނީ؟ މި އަޅުން ކުރިން މި ފާހަގަކުރިހެން އަޅުމެންގެ 2020 ވަނަ އަހަރުގެ މި އެކަޑަމިކް ކަލަންޑާގެ މި އަހަރުގެ ނިމުމާ ހިސާބަށް، މާނައަކީ ޑިސެމްބަރާ ހިސާބަށް އެއޮތް ބަޔަކަށް އަޅުމެން މިގެނާ ބަދަލުގަ މާބޮޑު ބަދަލުތަކެއް ނުހުންނާނެ އައިސްއެކެއް އިނގޭތޯ. މާނައަކީ މި މުދައްރިސުންނަށް ނުވަތަ މުވައްޒަފުން ޗުއްޓީ ނެގުމުގަ މި އެކަމަކަށް މި އަހަރުގެ ނިމުމަކާ ހިސާބަކަށް އެއޮތް އައިސް މި ބަޔަކަށް އެއްވެސް ބަދަލެއް ނާންނާނެ. އަޅުން ފާހަގަކޮށްލަން މިއުޅޭ ނުކުތާއަކީ އަޅުމެން އެކަޑަމިކް ކަލަންޑަރ މި ރާވާލުމުގަ ވަރަށް ބޮޑު އިސްކަމެއް ދީފަ ވާނެ ތި ވިދާޅުވިހެން މި މުވައްޒަފުންނަށް ވަކިން ޚާއްޞަކޮށް ހަމަ މި މުދައްރިސުންނަށް އެ ލިބެންވާ ޗުއްޓީ އޭގެ އެކަށީގެންވާ ގޮތުގަ. ދެން މި އިޙުސާން ވެސް ފާހަގަ ކުރެއްވި މި އެކަޑަމިކް ކަލަންޑަރ މި އެކުލަވާލުމުގަ މައިގަނޑުކޮށް ބަލާ ދެކަމެއް. އެއްކަމަކަށް ދަރިވަރުންނަށް ކިޔަވައިދޭ ދުވަސްތައް ނުވަތަ ކިޔެވުމުގަ އެ ޝާމިލުވާ ދުވަސްތަކާ އަދި ހަމަ އެހެންމެ ޗުއްޓީ ނަގާ ފަރާތްތަކަށް އެ ޗުއްޓީ އޭގެ އެންމެ އެކަށީގެންވާ ގޮތުގަ ބޭނުން ހިފޭނެ ގޮތެއްގަ މި ފޯރުކޮށްދިނުން. އެއީ މި ހަމަ މިއާއެކު ދެން މި ބޮޑު ޗުއްޓީއެއްގެ ގޮތުގަ މައިގަނޑަކަށް އަޅުމެންނަށް މި އަންނަ ޗުއްޓީ ހަމަ މިއަހަރުވެސް ޑިސެމްބަރ މަހުގަ ހަމަ ލިބިގެން ދާނެ އިނގޭތޯ. ދެން ހަމަ އެއާއެކު ދެން ބޮޑު ޗުއްޓީއެއް މި ލިބެނީ އަޅުން ކުރިން ދެންނެވިހެން ޖޫން މަހުގެ 26އަކީ. އެއީ މި އަންނަ މިއަހަރުގެ އެކަޑަމިކް އިޔާ މި ނިމެނީ މި އަންނަ އަހަރުގެ ޖޫން މަހުގެ މި 26 ވަނަ ދުވަހު. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން ގޮސް މި އޮގަސްޓް މަހުގެ 9އަކާ ހިސާބަށް ނުވަތަ 8އަކާ ހިސާބަށް މި ހަމަ ބޮޑު ޗުއްޓީއެއް ގޮތުގަ ދެން ލިބިގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި މިހާރު ގާތްގަނޑަކަށް ކުރިއަށް އޮތް އެއް އަހަރު ދުވަހުގެ މި އެކަޑަމިކް މި ދުވަސްތައް ނުވަތަ އެކަޑަމިކް ކަންތައްތައް ރޭވިފަ ހުރި ގޮތް އެ މިހާރު މިއަދު މި އޮގަސްޓުން ފެށިގެން ގޮސް މި އަންނަ އަހަރުގެ އޮގަސްޓާ ހިސާބަށް މި ރޭވިފަ ހުރި ގޮތްތައް އަޅުމެންނަށް މި ފެންނަން މިހުރީ. އެހެންވީމަ އަޅުގަނޑު ހިތުން ގޮތުން މި ކަންތައްތަކަށް ބަލާފަ، އެ ޗުއްޓީ ނަންގަވާ ބޭފުޅުން އެ ޗުއްޓީ ރޭވުމުގެ އެ އިންތިޒާމްތައް ހަމަޖެއްސޭނެ. ކޮންމެ ސިނާއަތެއް ވެސް ކުރިއެރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއް މި އިންސާނީ ވަސީލަތް ތަރައްގީ ކުރުން. ދެން އެޑިއުކޭޝަން ސެކްޓަރ ނުވަތަ ތައުލީމީ ދާއިރާ ބަލާލާއިރުވެސް ހަމަ މުދައްރިސުންނާ ޕްރިންސިޕަލުން ތަމްރީން ކުރުމުގެ މަސައްކަތަކީ ވެސް މީ ހަމަ އެޑިއުކޭޝަން މިނިސްޓްރީން ހަމަ ކެނޑިނޭޅި ކުރައްވަމުން ގެންދަވާ ވަރަށް މުހިއްމު މަސައްކަތެއް. ދެން ކޯވިޑް 19ގެ މި ހާލަތުގައި އަޅުގަނޑަށް އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި އަތޮޅު ތެރޭގަ މި ތިއްބަވާ ޓީޗަރުން ވެސް ތަމްރީން ކުރުމާ އަދި ޕްރިންސިޕަލުންނަށް މި ބޭނުންވާ އެކި އެކި ޕްރޮގްރާމްތައް ހިންގުމުގެ ކަންކަން ކިހިނެއްތޯ ތިބޭފުޅުން ރާވާލާފަ ވަނީ. ހާއްސަކޮށް މި އެކަޑަމިކް ކަލަންޑަރ މިއާ ބަދަލާއެކު އަނެއްކާވެސް ހަމަ މި ރިފްރެޝްމަންޓް ޕްރޮގްރާމްތަކާ ތަމްރީން ޕްރޮގްރާމްތައް މި ދޭ ގޮތްތަކަށް ވެސް ހަމަ ބަދަލުތަކެއް އަންނާނެ. ހާއްސަކޮށް މި ހާލަތުގަ މި އެންމެން އެއްތަންކޮށްގެން ސިމްޕޯޒިއަމްތަކާ އެއްޗެހި ބޭއްވޭ ކަހަލަ މާހައުލެއް ނޫން މިހާރު މިއޮތީކީ. އެހެންކަމަށް ވާއިރު މިފަދަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދުމުގެ ކިހިނެއްތޯ ތިބޭފުޅުން ރާވާލާފަ ވަނީ؟ މި ތެންކް ޔޫ އިނގޭތޯ. އަޅުމެން އެކަޑަމިކް، އަޅުމެންގެ މުވައްޒަފުންގެ ތަމްރީން ޕްރޮގްރާމްތައް، ތަފާތު ތަމްރީން ޕްރޮގްރާމްތައް މިހާރު ހަމަ ކުރިއަށް އެބަދޭ އިނގޭތޯ. ހަމަ އަޅުން ދަންނަވާން ބޭނުން ހަމަ ވަރަށް ކާމިޔާބުކަމާއެކު ވަރަށް ފޯރިއާ ޖޯޝްގަ ހަމަ މި ތަމްރީން ޕްރޮގްރާމްތައް ކުރިއަށް ދާކަން. އޭގަ ހަމަ މި ވެބިނާތަކާ އަދި ހަމަ އެހެންމެ މި ޕްރިންސިޕަލުންގެ ލެވެލްގެ ޕްރިންސިޕަލުން އަމިއްލައަށް އިސް ނަންގަވައިގެން މި މުދައްރިސުންނަށް ނުވަތަ ބެލެނިވެރިންނަށް މިކަމުގަ އާއްމު ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ގެންދާ ވެބިނާ ސެޝަންތަކާ އަދި އެނޫނަސް އަޅުމެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން ވެސް ހަމަ ހުރިހާ ޓީޗަރުންނަށް އަމާޒުކޮށްގެން ގެންދާ ތަމްރީން ތި ވިދާޅުވިހެން މި އަޅުމެން އެއްތަނަކަށް މި ޖަމާވެގެން އަދި ނުގެންދިޔަ ކަމުގަ ވިޔަސް ވެސް ހަމަ ހުރިހާ ފަރާތްތަކަށް ނުވަތަ ހުރިހާ މުވައްޒަފުންނަށް އަމާޒުކޮށްގެން ގެންދެވޭ ބައެއް ކަހަލަ ޕްރޮގްރާމްތައް އެބަހުރި. މީގެ ތެރޭގަ އަޅުމެން ދެތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އެއްކަމަކަށް އަޅުމެން މި ހާލަތުގަ ވާނީ ޓީޗަރުންނަށް މި މުދައްރިސުންނަށް ކޮންމެ ސްކޫލަކުން ވެސް މި ކޮންމެސް މިންވަރެއްގެ މި މުދައްރިސުން ނެގުމަށްފަހު ސައިކޯސޯޝަލް ސަޕޯޓް ނުވަތަ ކައުންސިލިންނާ މިބައިތަކުގެ މައްޗަށް ވެސް ހަމަ ޓީޗަރުންނަށް ވާނީ ޓްރޭނިންތަކެއް ދެވިފަ. އަދި ހަމަ އެހެންމެ މިހާރު އަޅުމެން ހަމަ ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް އެއީ ހަމަ މި އޮންލައިންކޮށް އަޅުމެން ކުރީގެ ޕްރޮގްރާމެއްގަ ވެސް ވާހަކަ ދައްކާލައިފަ ވާނީ. ޓީޗަރުން މި އޮންލައިން ވަސީލަތްތަކަށް އަހުލުވެރި ކުރުމަށްޓަކާ ގެންދެވޭ ޕްރޮގްރާމްތައް. މިގޮތުން ޖީ ސުއިޓް ފޯ އެޑިއުކޭޝަންގެ މި ޕްރޮގްރާމަކީ ވެސް ވަރަށް ފޯރިއާ ޖޯޝްގަ އަޅުމެންގެ ޓީޗަރުން ކުރިއަށް ގެންދަވާ ޕްރޮގްރާމެއް. އަޅުމެންގެ މި ޓީޗަރުންގެ މި ހަމަ ފޭސްބުކް ޕޯސްޓްތަކުން އަޅުމެންނަށް ހަމަ މިހާރު ފާހަގަކުރަން މި ދަނީ ހަމަ ގޫގުލް ސަޓިފައިޑް އެޑިއުކޭޓާގެ ކޮންމެ ބޭފުޅަކު ވެސް އެ ކޯސް ފުރިހަމަ ކުރެއްވުމަށް ފަހު ހަމަ އެ ކާމިޔާބު ހަމަ އެ އުފާ އެ ސޯޝަލް މީޑިއާގަ ވެސް ހަމަ މި ފާޅު ކުރާކަން އަޅުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. މިގޮތުން ގާތްގަނޑަކަށް މިހާރު އަޅުމެންނަށް މި ޕްރޮގްރާމުގެ ފުރަތަމަ މައިލްސްޓޯނާ ހިސާބަށް ގާތްގަނޑަކަށް މިވަނީ އާދެވިފަ. އެއީ އަޅުމެންނަށް 2000 ޓީޗަރު މިވަނީ ގޫގުލް ސަޓިފައިޑް އެޑިއުކޭޓަރ ޓްރެއިނާ ލެވެލް 1އަށް ގެންދެވިފަ. އެހެންވީމަ، އަޅުމެން އަނެއްހެން އެއްތަނަކަށް ޖަމާވެގެން ތަމްރީން ޕްރޮގްރާމްތަކެއް ކުރިއަށް ނުގެންދެވުނު ކަމުގަ ވިޔަސް ހަމަ އޮންލައިން އެކި އެކި މި ވަސީލަތްތަކުގެ އެހީގަ ހަމަ ވަރަށް ގިނަ ތަފާތު ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލަން. އާދެ، މި ތައުލީމީ ދާއިރާގެ މަސައްކަތްތަކަކީ މި އަޅުމެންނަށް ހަމަ ވަރަށް ދިގުކޮށް ވެސް ވާހަކަ ދެކެވިދާނެ މަސައްކަތްތަކެއް. އެހެންނަމަވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް ހަމަ ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވަމުން ދާތީ އަޅުން ނިންމާލުމުގެ ގޮތުން ހަމަ ދެބޭފުޅުންނަށް ވެސް ފަހު ފުރުސަތު ދެއްވާނަން. ޚާއްޞަކޮށް ކޯވިޑް 19ގެ މި ހާލަތާ ގުޅިގެން މި ކުރެވެމުންދާ މަސައްކަތްތަކާ އަދި ހަމައެހެންމެ އެކަޑަމިކް ކަލަންޑަރ މި ގެނުވުނު ބަދަލުތަކާއެކު ބެލެނިވެރިންނަށާ ދަރިވަރުންނަށް މިނިސްޓްރީގެ ފަރާތުން ދެއްވަން ބޭނުންފުޅުވާ މެސެޖެއް އޮތްކަމަށް ވާނަމަ ނުވަތަ އިލްތިމާސެއް އޮތްކަމަށް ވާނަމަ އަޅުން ދެބޭފުޅުންނަށް ވެސް ފުރުސަތު އަރުވާނަން. ޑެޕިއުޓީ މިނިސްޓަރ. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކަށް މިހާރު ގްރޭޑް 10ގަ ތައުލީމް ހާސިލް ކުރަމުންދާ ހުރިހާ ދަރިވަރުންނާއި ދަރިވަރުންގެ ބެލެނިވެރިންނަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މި އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 11 ވަނަ ދުވަހު އެ ދަރިވަރުންގެ ފުރަތަމަ ޓާމުގެ އިމްތިހާނު އޮންނާނެ. އެންމެ ފުރަތަމަ ޓާމުގެ އިމްތިހާނުގަ އެކި އެކި މާއްދާތަކުން ސުވާލުތައް އަންނާނީ ކޮން ސުރުޚީތަކަކުން ކަން ސްކޫލްތަކުގެ އެ ދަރިވަރުންނަށް އެ މާއްދާ ކިޔަވާ ދެއްވާ މުދައްރިސުން އެކަން ހަމަ ފާހަގަ ކުރައްވަމުން ގެންދަވާނެ. އެހެންމަ ހުރިހާ ދަރިވަރުން ވެސް ގޭގަ ތިބެގެން ކަމުގަ ވިޔަސް އަދި ސްކޫލަށް ހާޒިރުވުމުގެ ފުރުސަތު ލިބޭ ހަމަ ކޮންމެ ވަގުތެއްގަ ސްކޫލަށް ހާޒިރުވެގެން ވެސް ހަމަ އިމްތިހާނަށް ތައްޔާރުވުމުގެ މަސައްކަތް ހުރިހާ ދަރިވަރުން ވެސް ކުރައްވަމުން ގެންދަވާށޭ. އަދި ހަމަ އެއާ އެކީގަ މި އަހަރުގެ އޮކްޓޯބަރު މަހު އޭއެސް ލެވެލް އިމްތިހާނު ހަދާ ދަރިވަރުން، އެ މިހާރު ގްރޭޑް 12ގަ ކިޔަވާ ދަރިވަރުންގެ އޭއެސް ލެވެލް އިމްތިހާނުގެ ވެސް އޮންނާނެ. އަދި މި ހަމަ ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް އިރާދަކުރެއްވިއްޔާ މި އަހަރުގެ ނޮވެމްބަރު މަހު މި އެހެން ގްރޭޑްތަކުގެ މި ފުރަތަމަ ޓާމުގެ އިމްތިހާނު ވެސް އޮންނާނެ. މި ހުރިހާ އިމްތިހާނުތަކަކަށް ހުރިހާ ދަރިވަރުން ވެސް ތައްޔާރުވަމުން ގެންދަވާށޭ. ދެން އަދި އެ އިމްތިހާނުތަކުގަ ހުރިހާ ދަރިވަރުންނަށް ވެސް ހަމަ ވަރަށް ނުހަނު ބޮޑު ކާމިޔާބީއަކަށް އެދެން. ދެން މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން ތައުލީމް ދިނުމުގެ ކަންކަން މެދު ނުކެނޑި ކުރިއަށް ގެންދިޔުމަށްޓަކާ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ސްޓާފުންނާ އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ލޮބުވެތި މުދައްރިސުންނާ ސްކޫލްތަކުގެ ވެރިން އެކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތް އަޅުގަނޑު ފާހަގަކޮށް، އެފަރާތްތަކަށް އަޅުގަނޑުމެންގެ ލޮބުވެތި މިނިސްޓަރގެ ނަންފުޅުގަ އަދި އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ހުރިހާ ބޭފުޅުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަމެ. އަދި ވަކިން ޚާއްޞަކޮށް ދަރިވަރުންގެ ބެލެނިވެރިން، ދަރިވަރުންގެ އުނގެނުން މެދު ކެނޑިގެން ދިޔަ ނުދީ ކުރިއަށް ގެންދިޔުމަށްޓަކާ އެ ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށް އެފަރާތްތަކަށް ވެސް ނުހަނު އިޚްލާޞްތެރިކަމާއެކީގަ ހަމަ ޝުކުރު ދަންނަވަމެ. ދެން ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ތައުލީމު ހާސިލު ކުރުމުގެ އެންމެ މުހިއްމު އެއް ބަޔަކީ ސްކޫލަށް ހާޒިރުވެ، އެހެން ދަރިވަރުންނާ އެކީގަ އަދި މުދައްރިސުންނާ އެކީގަ ދަރިވަރުން ހޭދަކުރާ ވަގުތެއް. އެހެންމަ އެ ވަގުތު ހޭދަކުރުމުގެ ފުރުސަތު ހަމަ ލިބޭ ކޮންމެ ވަގުތެއްގައިމެ އެ ދަރިވަރުންނަށް އެ ފުރުސަތު ހޯދާދޭށޭ. ސްކޫލަށް ދަރިވަރުން ފޮނުއްވާށޭ. ސްކޫލްގަ ދަރިވަރުން ހޭދަކުރާ ވަގުތަކީ އެ ކުދިންގެ ހަޔާތުގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ އެ ކުދިންނަށް އަޅުގަނޑުމެންނަށް ހޯދާދެވޭނެ ވަރަށް އަގުހުރި ފުރުސަތެކޭ. އެހެންމަ އެ ފުރުސަތު ނަންގަވާނުލައްވާ އެ ފުރުސަތު ދަރިވަރުންނަށް ހޯދާދެއްވާށޭ. އެހެންމަ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ. މޫސާ އާދަމް. އަޅުމެންގެ މި މުދައްރިސުންނާ ޕްރިންސިޕަލުން މި ކަންކަމުގަ ކުރައްވަމުން ގެންދަވާ އެންމެހާ މަސައްކަތްތައް ފާހަގަކޮށް ފަށްފަށުން ޝުކުރު ދަންނަވަން އިނގޭތޯ. ދެން އަޅުގަނޑު މިފަދަ ކޮންމެ ޕްރޮގްރާމެއްގަ ވެސް ބެލެނިވެރިންނަށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މި ހާލަތުގަ އަދިވެސް ހަމަ އަޅުމެން ވަރަށް ގިނަ ކްލާސްތައް ހަމަ އޮންލައިންކޮށްނާ ޓީވީ މެދުވެރިކޮށް މިދަނީ ފޯރުކޮށްދެމުންނޭ. މި ގޭގަ އެ ދަރިވަރުން މި ހޭދަކުރާ އޮންލައިން ކްލާސް ނުވަތަ މި ޓީވީ މެދުވެރިކޮށް އެ ނަގާ ކްލާހުގެ ވަގުތަކީ އެއީ ކިޔެވޭނެ ވަގުތު ނުވަތަ ކިޔެވޭނެ ކަހަލަ މާހައުލެއް އެ ދަރިވަރުންނަށް މި ފަހިކޮށްދިނުމަށް ހަމަ މި އަޅުގަނޑު މި ހުރިހާ ބެލެނިވެރިންވެސް ހަނދުމަފުޅުކޮށް މި އެކަމަށް ހަމަ އިލްތިމާސް ކޮށްލަން. އަދި ހަމަ މި ފުރުސަތުގެ ބެލެނިވެރިންގެ ފަރާތުން މިކަމުގަ ހަމަ ލިބެމުންދާ އެއްބާރުލުން ވެސް ފާހަގަކޮށް ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ޝުކުރު ލިސްޓު ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް މި ފުރުސަތުގަ އަޅުމެންގެ ކިޔެވުން މިގޮތަށް ކޮންޓިނިއު ކުރުމުގަ ނުވަތަ މި ފޯރު ކޮށްދިނުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކޮށްދޭ އުރީދޫއާ ދިރާގު އިނގޭތޯ. އަޅުމެންގެ މި ޕެންޑެމިކް ނުވަތަ މި ބަލިމަޑުކަމުގެ ކާރިސާ ފެށުނު ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ހަމަ ކޮންމެ ދަރިވަރަކަށް 5 ޖީބީގެ ޑޭޓާ އުރީދޫއާ ދިރާގުގެ ފަރާތުން މިދަނީ ފޯރުކޮށްދެމުން. ހަމަ އަދި އެހެންމެ އަޅުމެންގެ މުދައްރިސުންނަށް މިކަން ކުރުމަށްޓަކާ 10 ޖީބީގެ ޑޭޓާ މި ދަނީ މި ދެފަރާތުން ފޯރުކޮށްދެނީ. ހަމަ މި ދެ ކުންފުނީގެ ނަން ފާހަގަކޮށް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ޝުކުރު ދަންނަވާލަން. އަދި ހަމަ އެހެންމެ މި އަޅުމެންނަށް ޔުނިސެފްގެ ފަރާތުން ލިބެމުންދާ މި އެއްބާރުލުން ފާހަގަކޮށް މި ޔުނިސެފްގެ ސަޕޯޓަށް ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޑެޕިއުޓީ މިނިސްޓަރ އަދި ސީނިއާ ޕޮލިސީ ޑިރެކްޓަރ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އާދެ، ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން މި ތިބޭފުޅުންނާ ހަމަ މި ހިއްސާކޮށްލީ ކޯވިޑް 19ގެ މި ހާލަތާ ގުޅިގެން ސަރުކާރުގެ ފަރާތުން ހާއްސަކޮށް އެޑިއުކޭޝަން މިނިސްޓްރީން މި ދަނޑިވަޅުގަ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް ވަކިން ހާއްސަކޮށް އެކަޑަމިކް ކަލަންޑަރ މި ގެނެވުނު ބަދަލުތަކާ މިއާއެކު އަންނާނެ މުހިއްމު ބަދަލުތަކާ ގުޅޭ މައުލޫމާތުތައް. އުއްމީދު ކުރަން ހަމަ ތިބޭފުޅުންނާ ހަމަ ބޭނުންތެރި ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ރާއްޖެމެދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މިފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވަރަށް ވެސް އުފާވެރި ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ކަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓުން 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ.